ให้ความรู้เป็นวิทยาทานแก่กลุ่มครับ หลวงปู่ครับ เลยเป็นสาเหตุที่ได้มาหาหลวงปู่วันนี้ครับ มันที่จริงมันก็มีมาแต่โบราณน่ะ วัดกับโรงเรียนมันไปด้วยกัน โรงเรียนแห่งแรกของประเทศไทย โรงเรียนวัดมหันต์ โรงเรียนวัดมหันต์ โรงเรียนแรกของประเทศไทยสมัยรัชกาลที่ 5 นักเรียนไปเรียนอยู่วัด วัดคือศูนย์รวมศาสตร์และศิลป์ พระสงฆ์เป็นผู้สอนหนังสือ กอไก่ กอกา สระอา สระอา น่ะ พระผู้สอน ตอนหลังมาแยก แยกออกมาจนถึงปัจจุบัน จนปัจจุบันเละเทะหมด วิชาศีลธรรมหน้าที่พลเมืองตัดออกไป ก็เลยกลายเป็นว่าคนรุ่นใหม่กลายเป็นไม่รู้ศีลธรรม บ่รู้หน้าที่ นักเรียนแต่ละโรงเรียนเรียนเก่ง แต่ก้าวร้าว มัธยม ระดับมัธยมเขียนชื่อเจ้าของบ่ถืก ให้แปลว่าใดๆ ไปเลาะมาหลายโรงเรียนแล้ว มัธยมเขียนชื่อตัวเองไม่ถูก เพราะอย่างระบบการศึกษาใหม่ไม่ได้เรียงแถวอ่าน สมัยเราเรียนอ่านไหน อ่านภาษาไทยเรียงลงไปเป็นแถวเป็นแถว คณิตศาสตร์บ่ได้คิดในใจ ออกไปคิดในกระดานดำ บวกลบคูณหารในกระดานดำ บ่ได้ก็ตี คุยกันข้างหลังก็แปงตกกระดานปลิวไปใส่หน้าคิ้วพุ้น หัวแตกพุ้น คุมื้อนี่ครูอาจารย์ไปแตะลูกเขาบ่ได้ ผิด เพราะว่าระบบใหม่ แต่ระบบเก่าว่าป่าเถื่อน บ่พัฒนา ว่างๆ พานักศึกษา พานักเรียนไปโรงงานปั้นดินเผาไป กว่าจะได้ภาชนะดินเผาหนึ่งภาชนะ เขาต้องนวดต้องตีดิน ทั้งตีนเหยียบ ทั้งตี ทั้งตบ เพื่อให้เนื้อดินเข้ากัน ถ้าเนื้อดินบ่เข้ากัน เข้าเตาเผาแตกปุ๊ เห็นบ่ ทั้งนวดทั้งตี ทั้งเหยียบทั้งย่ำ กว่าจะได้ภาชนะหนึ่งใบ เข้าเตาเผา ครูไปต้องครูเขาบ่ได้ ครูก็ได้ขึ้นโรงขึ้นศาล พ่อแม่ก็ไปด่าครู ฉันเลี้ยงลูกฉันมา ฉันบ่เคยตีลูกฉัน หนักเข้าไปไปด่าครูอีก ครูสอนลูกฉันบ่ดี ลูกฉันสอบเข้ามหาวิทยาลัยบ่ได้ มันแปลว่าหยัง ประเทศเวียดนามเขา ถ้าผู้ปกครองพูดอย่างนั้น เขาเรียกผู้ปกครองมาคุยเลย กรุณาเอาลูกคุณกลับบ้านไปเลี้ยงควาย เขาบอกอะ แต่เขาว่าปานนั้นก็ว่าหมิ่นประมาทอยู่หั่น เห็นบ่ เรียนเก่งแต่ก้าวร้าว เด็กวันนี้คือผู้ใหญ่ในวันข้างหน้า แต่ผู้ใหญ่ในวันข้างหน้าก็เป็นยาบ้าไปทั้งหมด เห็นบ่ เพราะบ่ได้สอนศีลธรรม หน้าที่พลเมืองบ่มี และสอนศีลธรรมแบบครูฆราวาสสอน เมาเหล้าขาวก่อนสิเข้าห้อง เออ เมาเหล้าขาวไปสอนนักเรียนเป็นบ้าบ่ เออ เลิกเรียนมาก็จิ้มจุ่มเนื้อย่าง เป็นบ้าบ่ เขาว่าครูเป็นอาชีพที่มีเกียรติ อาชีพที่ถูกยกย่องสูงสุด อย่าว่าอาชีพครูตกต่ำเลย เป็นอาชีพที่มีเกียรติ เป็นปูชนียบุคคลพุ้น ตัดออกไป ปัจจุบันครูมันเป็นคำพูดที่ต่ำ ไว้เกียรติ เป็นอาจารย์ สุดท้ายเด็กน้อยมันขี้คร้านเว้ายาว มันก็อาจารย์ อาจารย์ อาจารย์คือเสี่ยวมันนี่ อาจารย์สังกะสี อาจารย์กระเบื้อง มันก็เว้าไปแล้วบัดนี้ เห็นบ่ สมัยนักเรียนนั่น ครูเดินผ่านไป นักเรียนนั่นนั่งหมอบตบขา โวยครูผ่าน แสดงว่ามันไม่มีจริยธรรม ไม่มีมโนธรรม เพราะระบบการศึกษาใหม่ ลบออกเบิด ประเมินออกมาล้มเหลว ล้มเหลว แล้วเอาส่วนกลางมาวัดส่วนย่อย มันไม่ใช่ เอาส่วนกลางคือเอากรุงเทพมาวัดส่วนต่างจังหวัด แล้วก็ตั้งคณะกรรมการประเมิน ประเมินหาผีบ้าบ่ โครงสร้างคนละโครงสร้าง กรุงเทพเขาโรงเรียนบดินทร์เดชา โรงเรียนราชินีบน ราชินีล่าง ปิดเทอมใหญ่พ่อแม่เขาพาลูกเขาไปทัวร์ยุโรป ใกล้เปิดเทอมจะพาลูกกลับ ส่วนย่อยต่างจังหวัดปิดเทอมใหญ่ไปหาข้องกระป๋อม หาส่วนฮวก เอาเพียงมาเป็นสาระ อาหารเสริมอย่างตำบักหุ่ง แกงหน่อไม้ คนละโครงสร้าง กระทรวงศึกษาเว้าฝากไปเลยกระทรวงศึกก่อน ก่อนยังกล้าเว้า มันบ่แม่น ไปดูงานต่างประเทศ ไปอเมริกา จะให้เด็กไทยไปอเมริกา ไปดูยุโรป จะให้เด็กไทยไปยุโรป ผีบ้าบ่ มันบ่แม่น โครงสร้าง มันละโครงสร้าง เอาบดินทร์เดชามาวัดราชโขนราชบ่ เอาราชินีบนราชินีล่างมาวัดธาตุนารายณ์บ่ มันคนละโครงสร้าง สมัยเก่าวิทยาลัยครูไปสักไปสีคือหยังนี่ พอมาเปลี่ยนเป็นราชภัฏ จักอยู่ไสไปเลย ว่าฮอดโลด วิทยาลัยครูมีศักดิ์มีศรีคือหยัง เป็นสถาบันผลิตครู ผลิตบุคลากรไปเป็นคนสอนคน มาเป็นราชภัฏหลุดโลกเลยบัดนี้ จักไปแจใดบ่จัก เห็นบ่ มันแปลว่าหยัง แสดงว่าปริมาณไม่มีคุณภาพ อย่างนักศึกษารับปริญญาเสร็จไปนั่งถามเลย 3,000 4,000 คนน่ะ รับปริญญาแล้วจะไปอะไรต่อ บ่ทราบค่ะ ไม่รู้ค่ะ กลับเมือห้อยหน่อไม้ผู้สู ไปถามหมดแล้ว รับปริญญาเสร็จจะไปไหนต่อ ไม่ทราบค่ะ มันแปลว่าหยัง จบปริญญาเป็นปัญญาชนแต่บ่จักว่าสิไปไส มันก็ลบเมือซอยเวียกอยู่เฮือนแล้ววะ แปลว่าหยังบัดนี้ ประเทศลาวนั่นบ่ได้ดูถูกเขา เลิกเที่ยงเมือกินข้าวเฮือน ซอยเฮือน เพราะซอยเวียกพ่อเวียกแม่ จบ ของโตเรียนแต่ว่าเด็กไทยสมองบวม จนเบลอ เรียนประถมแบกกระเป๋านักเรียนไปจนมันสิหลังหัก คนไปขายบ่น่ะ ยามเรียนมหาวิทยาลัยเพิ่นเอาไปเล่มเดียว นี่โตชี้วัด โตชี้วัดน่ะ แล้วความเป็นนักปราชญ์มันบ่มี สมัยเราเรียนประถมนั่น พกสมุด พิมพ์ไปเลย สุจิปุริ หัวใจนักปราชญ์ คู่มื้อจักอยู่ไส รูปดารามาแปะในปกสมุดน่ะ มันมักดาราผู้ใด ชอบทีมฟุตบอลใดมาแปะในปกสมุดมัน บรรพบุรุษมันบ่น่ะ สุจิปุริไปไส ฟังคิดถามเขียน สุคือการฟัง จิคือจินตนาการ ริคือริ เรียกปูสาก่อนได้ ริเข้าใจได้เขียน สุจิปุริ ฟังคิดถามเขียนอยู่ไสบ่นี่ มาฮอดบ่ฟัง มาฮอดบ่คิด มาฮอดบ่ถาม นักเรียนเต็มห้องน่ะ ไปทดสอบได้เลย 40 คนในห้องอะ ครูสอนเสร็จ เธอมีอะไรสงสัยไหม เงียบกิ๊บ เด็กน้อยไทยบ่มักถาม การถามเป็นการแสดงความโง่ เห็นบ่ ไปสรุปเอาเอง แล้วไม่สนใจการอ่าน ฝรั่งเขานั่งรอรถเขาก็อ่าน ขึ้นไปบนรถเขาก็อ่าน ตลาดคั่นหนังสือเกิดจากโลกตะวันตก หนังสือเขาหนาพี่ เขาอ่าน เขาเป็นหนอนหนังสือ ของโตพัดบ่เกินสามแถว ตัวหนังสือไล่นำหลังกันยาบๆ นอนหลับซ้ำ ได้ไปประเทศจีนไปเห็นเด็กข้างถนน เด็กมันไปเลี้ยงเป็ด เด็กน้อยจีนน่ะไปเลี้ยงเป็ด มันเฝ้าเป็ด เก้าอี้มีสี่ขา มันตัดขาหน้าออกสองขา เอาขามันนี่ยันไว้ เราเลยให้ไกด์ลงไปถามว่ามันเป็นหยังอะ แล้วไปดูหนังสือที่มันอ่านดิ ไม่ใช่หนังสือนิยาย ไม่ใช่การ์ตูน หนังสือเรียน ทำไมตัดขาเก้าอี้ออก คือไม่ให้ง่วง เขาฝึกป่านนั้น ขนาดไปนั่งเฝ้าเป็ดไปอ่านหนังสือ ตัดขาเก้าอี้ออก เอาขาเจ้าของยันไว้ บ่ให้ง่วง เห็นบ่ เด็กน้อยไทยเด้ อ่านหนังสือสอบ เอาซาวเบ้าเสียบหู โอ้ ปริญญาเอกมันก็อยู่หั่นแหละ ซาวเบ้าเสียบหู ไปแล้ว มันแยกส่วนประสาทได้ใด เห็นบ่ แล้วก็ผลิตออกมามีแต่ปริมาณเบิด บ่มีคุณภาพ อัดฉีดเข้าไปเด็กน้อย แล้วก็ไปเรียนพิเศษ พ่อแม่บ่มีเงิน เอาเงินใสไปเรียนพิเศษบัดนี้ ครูสิไปสอนหลายก็บ่ได้เงินเดือนส่ำเก่า แต่ก่อนนั้น 6 โมงเย็นครูก็เลิก ครูบ่ได้กลับก่อนนักเรียนเด้ คู่มื้อนี่นักเรียนเลิกบ่าย 3 ครูเลิกแต่บ่าย 2 พี้ เลิกไปหยังบ่าย 2 ฟ้าวไปโปรโมชั่น ฟ้าวไปซื้อของ อีหลี ตอนหลังมาอาชีพครูเป็นอาชีพที่กู้ทุกอย่างที่ขวางหน้า บ่กู้แต่กับระเบิด ครูฮะ แข่งเดียวกู้เงิน อีหลี จิตวิญญาณความเป็นครูจักอยู่ไส นักเข้าไปเอาของไปขายโรงเรียน เห็นบ่ มีจิตวิญญาณสอนบ่บ่นี่ มีจิตวิญญาณถ่ายทอดความรู้บ่บ่นี่ มันบ่มี นักเรียนก็บ่ถาม มันก็ได้เสมอกัน ครูกับนักเรียนได้ไปนำกัน ฝรั่งเขาถาม ยานอนหลับเกิดจากโลกตะวันตก เขาคิดจนนอนไม่หลับ คนเขา เขาคิดจนนอนไม่หลับ และการตอบเขาเมื่อเขาถามแล้วตอบเขาถ้าไม่หักล้างเขาบ่ยอมเลยฝรั่ง เขาไม่ยอมเลย เขาถามอยู่หั่น ซูซี่ถามอยู่หั่น ของโตถามหลาย โอ้ เธอจะถามหลาย ครูก็อ่านมาส่ำเธอแล้ว เอา ครูก็เรียนก็ท่อเดียวบ่สุม ก็บ่แม่นหรอวะ เขาตอบจนหักล้างกัน เขาถึงยอมหยุด อ่านหนังสือกัน นั่งรถก็อ่าน นั่งรอรถก็อ่าน กระดาษคั่นหนังสือเกิดจากโลกตะวันตก อ่านไปฮอดนั่นก็คั่นไว้ แล้วก็มาอ่านต่อ แม่นบ่ เขาเลยได้เปิดโลกทัศน์เขา ของโตบ่อ่าน อ่านก็อ่าน ถ้าหนังสือบ่มีรูปภาพเขาบ่อ่าน แล้วก็อ่านเอาเรื่อง เขาอ่านเอาเรื่อง ของเฮาอ่านไม่รู้เรื่อง เด็กไทยอ่านหนังสือไม่รู้เรื่อง ฝรั่งเขาอ่านเอาเรื่อง เนื้อหาสาระอ่านเอาเรื่อง สังเกตง่าย ตัวหนังสือนั่น ทำไมมีช่องไฟ ทำไมมีย่อหน้า ทำไมมีเว้นวรรค ถ้าพืดไปหมด บ่มีความหมายเลยตัวหนังสือนะ แม่นบ่ ตรงนี้ก็จับประเด็นให้ได้ หนังสือแต่ละแถวนั่น ทำไมมีเว้นวรรค ทำไมมีช่องไฟ ทำไมมีย่อหน้า ลองเขียนพืดกันไปเบิด บ่มีความหมายจักอย่าง ไม่สามารถสอดบทความเนื้อหาได้จักอย่าง อ่านศึกษาปานนั้นเด้ มันมีช่องไฟ จัดระเบียบตัวอักษร มีเว้นวรรค มีย่อหน้า เนื้อหา มีจังหวะ เห็นบ่ มีจังหวะในการอ่าน แม่นว่าเขียนไปจะพืดไปเบิด มันก็บ่มีประโยชน์ นั่นตรงนี้จุดอ่อน ไทเฮาก็เลยเกิดโลกทัศน์บ่มี แคบ แคบ ไปเข้าใจว่าความรู้ในห้องสี่เหลี่ยม ก้าวออกจากห้องมีความรู้หมดในรอบตัวฮะ มีความรู้หมด อย่าไปเข้าใจว่าความรู้มีในห้องสี่เหลี่ยม ก้าวออกมาจากห้องก็มีหมดความรู้ เพียงว่าสังเกตไหม วิเคราะห์ไหม สงสัยไหม ได้คำตอบหักล้างไหม เป็นนักคิดนักเขียนบ่ บ่มี มันก็บ่มีประโยชน์ กลายเป็นว่าครูสอนหมดมื้อ กลายเป็นสอนหัวลักหัวต่อ แค่ถามมาว่า เธอมาโรงเรียนมาทำอะไร ถามมัน มันมาหยัง มาหาหมู่ มาหาเพื่อน หลีกเวียกจากเฮือน มาหมู่หาเพื่อน เป้าหมายมีหยังบ่จัก ได้เวลาก็มา สมัยก่อนแม้จะมาโรงเรียนมาสายก็ถูกทำโทษตี ก่อนเข้าห้องเรียนก็ต้องเข้าแถวตรวจความสะอาด ผมตัดบ่ เล็บตัดบ่ ตีลงโทษ ปานนั้นเด้ ตอบครูค่อย ครูมันได้ยินนี่ ไล่ออกกลางสนามพุ้น เอิ้นตะโกนมาให้ได้ยิน ปานนั้นเด้ คู่มื้อไปเอาปานนั้นก็ได้ขึ้นโรงขึ้นศาลแล้วครู เออ เป็นผีบ้าเท่านั้นวะ มันบ่แม่นละวะ เขาตีไม่ได้ตีให้ตาย เขาตีเพื่อให้มีระเบียบ ตีสั่งสอนให้มีระเบียบ ให้รู้จัก อันนั้นผิด อันนี้ถูก คู่มื้อไปต้องลูกเขาบ่ได้ ก็เอาลูกคุณกลับบ้านไว้หิ้งพระพุ้น มื้อแลงมาก็แต่งขันดอกไม้กราบลูกมันน่ะ อีหลี เด็กก้าวร้าว พ่อแม่แต่ละคนก็นี่ อุปกรณ์การ คือเจ้าเอิ้นหยัง ลูกคิดครับ นี่ไผเอิ้นพ่อแม่คิด ไผเอิ้นพ่อคิด เขาลูกคิด เขาให้ลูกคิด เขาบ่ให้พ่อแม่คิด พ่อแม่ผีบ้าไปคิดแทนลูก นี่ลูกคิด เขาไม่ได้เรียกพ่อคิดแม่คิด เลี้ยงลูกได้แค่ร่างกายเขา ใจเราเลี้ยงเขาไม่ได้ ให้มันคิดไปแน่ลูกหั่น นี่เอิ้นลูกคิด บ่ได้เอิ้นพ่อคิดแม่คิด พ่อแม่ไปคิดแทนลูกเบิด แล้วก็มาจ่มเลย โอ้ย ลูกฉันบ่ได้ใจฉัน ลูกฉันบ่ได้ใจฉัน ได้ใจสู มันก็เป็นพ่อแม่สูนะวะ เอาอีหลี หลายครอบครัวมันหวัดเอาเลยเจ้านาน ลูกคิดสู แม่นพ่อคิดแม่คิด ให้มันคิดแน่ลูกหั่น พ่อแม่ไปคิดแทนลูกเบิด ลูกก็เลยบ่มีความคิด เอาไปมากลายเป็นคนสิ้นคิด บ่คิดหยัง พ่อแม่ดำนาอยู่ท่งเกี่ยวข้าวแดดเปรี้ยงๆ ลูกขี่มอเตอร์ไซค์เลาะกลางบ้าน ไป ลว่าหยัง เห็นบ่ มันบ่แม่น คุณภาพบ่ได้มี มีแต่ปริมาณผลิตออกมา และสิ่งที่สลดใจสุดคือหยัง ยากจน สอบเข้าคณะแพทย์ได้ มีเงินเดือน ขอรับบริจาค ลูกชาวนาได้ ลูกขี้ถกได้ แต่ลูกผู้มีแต่เจ้ามันสอบได้หยังบ่จัก พ่อแม่ก็ยัดเข้าไป แล้วครูก็รับเข้าไป อาจารย์รับเข้าไป เพราะเห็นนามสกุลเด้ มีประโยชน์ มีผลประโยชน์กับโรงเรียน เป็นผู้มีอุปการะคุณบ่วะ ลูกตาสีตาสาเจ้ามันอยู่แจใดบ่นี่ แปลว่าหยัง คุณภาพ กองทุนมันก็มีอยู่ หากบ่ได้ให้เขา พระก็ได้ไปซ่อยนี่ โดยว่าพระองค์นี่นะเว้าไปซ่อย ตาบอดราชภัฏก็ได้ส่งข้าวสารให้ ส่งให้คู่เดือน เด็กน้อยศูนย์เด็กเต่างอย ศูนย์เด็กเขาวง เด็กพิเศษ เด็กปกติ ส่งข้าวสารให้เขา เอาขนมไปให้เขา ดูแล ให้โอกาสมนุษย์ บ่ให้กิจของเฮาดอก แต่ให้โอกาส เพราะอย่างเมตตาธรรมมันต้องมี ลางเทื่อนั่งรถไปต่างอำเภอต่างจังหวัด ผีบ้าหลอกทาง ข้อยยังจอดรถเด้ จอดรถเอาเสื้อเอาผ้ามันเด้ พี่น้องข้อยทั้งหมดหั่น เพื่อนร่วมโลก เพื่อนร่วมโลก เพราะถือว่าพระสงฆ์นี่ สอนญาติโยมให้บริจาค สอนญาติโยมให้สละ พระไผบ่สละ พระพระสะสม มันก็กลายเป็นพระสิ่วพระขวานนะวะ สิ่วกับขวานมันถากด้ามมันบ่ได้ เว้าโลด บ่ได้เว้าใส่ไผ มีอคตินำพระองค์ใด สอนให้เขาสละ สอนให้เขาบริจาค แต่โตพระสะสม สิให้เขาก็บ่ได้ เสียดาย เพราะเอา แต่ว่าหยัง มันบ่แม่นนะว่า ผู้นำจิตวิญญาณกลายเป็นกักขังวิญญาณ ไปดูพระเยซูที่โบสถ์พระเยซูวันอาทิตย์เต็มโบสถ์ ปัญญาชนทั้งหมดเต็มโบสถ์ ของโตมีแต่อีเฒ่ารอขึ้นเตาเมรุ อีหลี วันอาทิตย์ไปเบิ่งดูโบสถ์พระเยซู ปัญญาชนทั้งหมดหั่น แล้วบาทหลวงเป็นคนสอนหนังสือ นักบวชเขาเป็นคนสอนหนังสือเด้ ของโตไปสัง ยาครูคนละส่วน เพราะว่าเอา ผอ.โรงเรียนก็ ในที่ประชุมก็แค่สิเอาพระมาสอนหนังสือกับผิดกันเรื่องค่าน้ำมัน มีงบค่าน้ำมันไปรับพระสงฆ์ มีงบใส่ซองพระ พระบ่ได้ไปถามมันจักอย่าง แต่ตั้งแง่แล้ว อย่าไปเอามาเด้ เป็นภาระ อ่าน พระสงฆ์จิตอาสาก็เยอะแยะ นิมนต์ไปเลย ไปสอนหนังสือนะ เวลาศีลธรรมนะ แต่ ผอ.ตั้งงบล่ะ มีงบ มีกันนะ ค่าน้ำมันบ่มี นิมนต์เพิ่นมาแล้ว เพิ่นได้ใส่ซอง บ่ผิดเดียวซ้ำ เอาผีบ้าบ่ ไปเบิ่งพระเยซูดู เขาบ่เถียงกันบ่ เขาเล่นเชิงรุก คิดน่ะ เขาเล่นเชิงรุก ของเฮาเล่นแต่เชิงรับ ศาสนาพุทธเป็นศาสนาปัญญา ให้ปัญญาเขาแน่ กลายว่าขายความเชื่อ ทางพระสงฆ์พุทธนี่ ขายความเชื่อให้โยม บ่ได้ใส่ปัญญาเขา ให้ความเชื่อเขา อีหลี ให้ความเชื่อเขา และคนไทยเจอกับดัก เจอดุมดำ ไม่เชื่อคือลบหลู่ เป็นบ้าบ่ คุณไม่เชื่อคือคุณลบหลู่ มีสองข้อให้คุณเลือก ไม่ใช่ ทางพุทธจริงๆ ไม่เชื่อคือให้ศึกษา เปิดช่องไว้อยู่ ไม่เชื่อให้ศึกษา พระเจ้าไม่ได้บังคับให้ใครเชื่อ ศรัทธาความเชื่อเป็นเรื่องส่วนบุคคล ใช้ปัญญา ถ้าขาดปัญญากลายเป็นงมงาย ถ้าปัญญาหลายก็กลายเป็นไปเถียงหมู่บัดนี้ มันต้องเสมอกัน ปัญญากับความเชื่อต้องไปด้วยกัน ปัญญาหลายกูก็ฟังหลายกูเถียงหมู่ ถ้าเชื่อบ่มีปัญญาก็งมงายไปเลย เห็นบ่ล่ะ นี่เด้ คนไทยเจอกับดัก ไม่เชื่อคือลบหลู่ ต้องให้ปัญญาเขา ให้การศึกษาเขา พระสงฆ์ก็อย่าไปเกรงใจโยม นี่พระสงฆ์ไปเกรงใจโยม นักเข้าไปปัจจุบันพระประจบโยม กล้าเว้า บ่ได้มีอคติกับพระองค์ใด พระประจบโยม แต่งตัวดีแน่ ลงมานี่ โอ้ย โยมแม่ แม่มึงพอตายไปจนเขาโยมแม่ พวกเวรมึงด่าไปแล้ว อีเวรนั่นอยู่เฮือนผิดนำผัวมึงได้สามเวลา มาวัดพระอาจารย์เอิ้นโยมแม่ขึ้นเมืองๆ อีทุ่มตรงทุ่มครึ่ง อีนี่ อีแม่วัด บางงานเอาลูกสาวไปอวดกัน ลูกสาวหลวงพ่อ มึงมีเมียยามใดจะมีลูกสาว ไปจบโยมแดก ไม่อายสมณะสารูปเจ้าของบ่ ผู้นำจิตวิญญาณบ่ มึงกักขังวิญญาณเขา เออ แต่งแก้เสียเคราะห์ เอาหยังไม่เคราะห์ ทักเขาท่วงเขา โยมมีเคราะห์ ต้องทำพิธีสะเดาะเคราะห์ ระฆังแขวนไว้นี่มันดังเองบ่ ดังเองกูเอาไปขายพุ้น โยนลงน้ำพุ้น มันต้องไปเคาะ มันจั่งดัง อีหลี วันโลกาวินาศไปเบิ่งโรงพยาบาลเนาะ คลอดมื้อนี้จักคน หมอทำคลอดจนได้ดมยา มื้อเวลาได้พัก วันธงชัยเบิ่งเตาเมรุเนาะ มันเย็นบ่ เผามื้อนี้จักศพ วันธงชัย มันไม่ได้เกี่ยวกับดวงวันเดือนปีของคน อิทธิพลดวงดาวไม่เกี่ยวกับชีวิตเรา ในทางพุทธนั่น พรหมลิขิต ผมก็ไม่ยุติธรรม เพราะผมมีสี่หน้า เข้าหน้าใดบัดนี้ ผมก็ไม่ยุติธรรม พรหมลิขิต มันก็บ่ยุติธรรม เพราะผมมีสี่หน้า ในทางพุทธมีพระพรหม พรหมวิหารธรรม เมตตา กรุณา มุทิตา อุเบกขา เห็นบ่ พรหมวิหารธรรม บ่ได้ว่าลิขิตชีวิตผู้นั้นผู้นี้ บ่ได้เกี่ยว กรรม การกระทำแต่ละคนเนี่ยเป็นตัวลิขิต นี่ในทางพุทธ ปัญญาตรงนี้ ท่านต้องกล้านำเสนอ กล้าอธิบาย กล้าพูดความจริง เสนอความจริงให้เขา ให้ปัญญาเขา เปิดช่อง เปิดโอกาสให้เขาได้ถาม ได้ข้อสงสัย กระเซาะให้มันแตกออกไป อย่าเป็นปริศนา อย่าเป็นข้อกังขา มันก็เป็นความรู้ เป็นปัญญา แล้ววัดทางพุทธได้เตรียมพื้นที่ให้เด็กวัยรุ่น นี่คือปัญหา เด็กวัยรุ่นต้องการเข้าวัดเยอะแยะ แต่พระมีอคติกับเด็ก เด็กวัยรุ่นมานี่โวยวายด่าเขา ดักประตูหัวผมด่าเขา สิมาให้บรรยากาศวัดเสีย สิมาเปิดน้ำก๊อก สิมาเด็ดดอกไม้ในวัด เอา โบสถ์พระเยซูเขาไปด่าบ่ เขาไปฮ้ายบ่ เราเลยไม่ได้ปัญญาชน ได้แต่พวกรอขึ้นเตาเมรุ อีหลี มาเมาน้ำหมากในวัดนะ เอาความลูกไพร่มาโชว์กันในวัด เอาความลูกเขยมาโชว์กันในวัด แล้วก็เมือแหละวันนี้ เออ นักก็ไปมาย่าเขาแห่งกันในวัด เอางัวควายมาฝาก ยาคู ยาคูเอ้ย ย้ายงัวให้หน่อยเด้อ ยาคูเอ้ย มาฝากเด้อ เดินหญ้าหลายแท้นี่ เอา สนามวัดเลยเป็นสนามเลี้ยงงัวเลี้ยงควายบ่นี่ เอา แปลว่าหยัง มันบ่แม่น บ่แม่น แล้วมาปัจจุบันแน่เป็นตาถอยหลังไปเจ๊ก จารีตประเพณีบ่บ้าบ่บอ งานศพ บ่มีเงินแสน เผาผีก็บ่แล้ว เป็นประเพณีแปลกๆ 2-3 ปีนี่ มันไม่ใช่งานศพ เป็นงานสังสรรค์ เอาผีไปป่าช้า ไฟยังบ่ทันได้ลุก บ้านเจ้าภาพตั้งโต๊ะอาหารเลี้ยง อาหารแซ่บมันก็ยกย่อง อาหารบ่แซ่บมันก็ด่านำหลัง บ่ตั้งโต๊ะอาหารมันก็ด่า มันสปอร์ตคือผู้ตาย ลูกหลานมาขี้ถี่ เห็นบ่ เป็นขี้ปากแล้ว แล้วงานเฮาจักโดดเข้ากองไฟนำผู้ตาย ผงชูรสยังบ่มีเงินจ่าย ยาคูสวดเฮิงหลายก็บ่ได้ ยาคูเอ้ยอย่าสวดเฮิงได้ จ้างหมอลำซิ่งมาแพงเวรมึง แปลว่าหยัง มันแปลว่าหยัง เห็นบ่ มันก็เลยกลายเป็นเอาความบันเทิงร่าเริงไปทางหน้าติ ยาคูก็เกรงใจโยม บ่กล้าชี้แจงอธิบายเขา ก็ขังวิญญาณกันละมัน มันบ่แม่น ผู้นำก็ต้องนำไปในทางที่สว่าง ไม่นำไปทางมืดบอด ชี้แจงเขา อธิบายเขา อันนี้มันบ่แม่นเด้อ นี่บ่ถูกเด้อ บ่ต้องเกรงใจเขา เว้าแฮงบ่ได้ ย่านเขาบ่มากินมาทานเขา ก็ไปซักเสื้อซักผ้าเขาเท่านั้นหวา บ่แม่น พระก็นิมนต์ไปตายกันไป เอาผีไปถิ่มป่าช้า นิมนต์สวดมนต์แลงต่อเด้อ มันก็เด็ดหญ้า เด็ดยอดหญ้าดอกขีในป่าช้า นิมนต์พระ มีขันดอกไม้ธูปเทียน เดมือไปทางหลัง เด็ดเอายอดหญ้า ยอดหญ้าดอกขี นิมนต์ต่อได้มื้อแลง สวดมงคล ผู้เว้า พระก็ใจง่ายปานนั้นบ่ ได้ไปนำมัน อีหลี เอารถมาฮับพระ สวดมนต์แล้ว จักใส่รถส่งพระ เมาเหล้าอยู่ฮ่มมะขามพุ้น เมาเหล้าอยู่ฮ่มม่วงพุ้น ญาคูก็บ่ได้เอาไฟฉายไปนำบัดนี้ สวดมนต์แล้วมันเฮือนกูแล้วว่ากลับวัด ย่างลัดกลางบ้านมา หมาเห่าสนั่นพันพื้น บ่มีไปหาลักของ เป็นบ้านำเดียว บ่แม่น สุดสวยไปติ เห็นบ่ ทำลายกันไปเองโดยอัตโนมัติ แล้วไปโยงเขาผิดว่าศาสนาอื่นที่มาทำลาย บ่ได้เกี่ยว พุทธกับพุทธสัตว์กันเองอยู่นี่ อุบาสก อุบาสิกา ภิกษุสามเณร พุทธเจ้ามอบให้บริษัททั้งสี่บริหารดูแล เอาไปมาสี่บริษัทเจ๊งเลยบัดนี้ ผิดกันแล้วบัดนี้ พ่อวัดก็คุมวัด แม่วัดก็คุมวัด แม่วัดเก่งกว่าญาคู เอาจังหันมาก็เฝ้า เพิ่นสิฉันให้ บังคับเอาญาคูกินพุ้น พระคุณเจ้าต้องฉันให้โยมได้ โยมตื่นแต่ตี 4 ผู้มาเฮ็ดเองกับข้าวนี่ นั่งเฝ้า เพิ่นฉันนี่บ่ เพิ่นบ่ฉันก็ฮ้าย มันแปลว่าหยัง แม่มาถวายของนี่ก็มาบังคับ ถวายโต๊ะนี่ โต๊ะของข้าพเจ้า โต๊ะของข้าน้อยได้นี่ อย่าให้ไผได้ มันแปลว่าหยัง บังคับมันญาคู อุตส่าห์มาบอกกันนั่น เก็บขึ้นรถสูเอาเมือ กูบ่ได้บวชไปเฝ้าของไงสู เว้าต่อหน้าหั่น อีหลี พระประธานของโยมได้ อย่าให้ไผได้ พระจีวรนี่ก็ห่มให้โยมได้ เอา กูอยากโยนถิ่มก็อย่ากูกว่า น้ำก็หยาดเดียว เว้าต่อหน้า รับได้บ่ได้ก็อย่ากว่า พญาบามาขับโต๊ะของโยมนี่ มาที่หน้าเห็นได้โต๊ะนี่ให้ไผได้ บ่ได้บวชไปเฝ้าของไงสู ยกขึ้นรถเอาเมือ วัดใดก็ไปโลด อย่ามาใกล้ เอาต่อหน้าหั่น อีหลี ให้ปัญญามัน น้ำก็หยาดไปแล้ว ขาดจากกันแล้ว จบแล้ว มันยังมาอะไรอาวรณ์ เพิ่นสิใช้อยู่บ่ เพิ่นสิฉันให้บ่ เอาไปเดือดร้อนไปสังบัดนี้ มันก็บ่แม่น บ่แม่น ศาสนาพิธีมันก็มี อธิบายเขา ขาดจากกันแล้วนี่ สุทินนัง วัตเม ธนัง ขาดกันแล้ว จบ หยาดน้ำยถา จบแล้ว ไป ไป ไปมัน มันยังมาอะไรอาวรณ์ โอ้โห มันก็ทำบุญเอาหน้าศรัทธาหัวเต่าแล้วว่านะ บ่แม่น มรรคทายก กรรมการวัดก็เก่งกว่าญาคู ญาคูป่วยสิไปโรงพยาบาลก็หาเงิน ให้มรรคทายก กรรมการวัดไปเบิก ญาคูสิตายแล้ว เอิ้นมาคุยเลย มรรคทายกวัดแต่ละวัด เอิ้นมาคุย ที่แต่งตั้งให้คุณเป็นมรรคทายกเป็นกรรมการวัด เพื่อสะดวกในกิจการงานบางอย่าง ที่พระสงฆ์ไม่คล่องตัว แม้จะมีอำนาจบทบาทเกินญาคู เอิ้นมานั่งเว้าต่อหน้า ฟังคักๆ พอออก มรรคทายก มรรคทายักว่า ยามเขากล่าวถวายทานนั่นแด่พระสงฆ์ผู้เจริญ หูแตกฟังแน่ เขาเรียกว่ามรรคทายกผู้เจริญ ผิดขาดยังญาคูเด้อวะ สิ่งของ มันบ่แม่น มันมีขอบเขตมันอยู่ ที่ตั้งเพื่อสะดวกในกิจกรรมบางอย่าง คล่องแคล่วกว่าญาคู คล่องแคล่วกว่าพระ อันนี้เพิ่นรอโยม ผู้ถือเงินเพิ่นอยู่ท่งนา ผู้ญาคูเพิ่นสิตายอยู่วัดติ งาบงาบงาบ แปลว่าหยัง แด่พระสงฆ์ผู้เจริญ ฟังให้มันขาดซะก่อน เขาว่ามรรคทายกผู้เจริญ เออ ผิดขาดนำญาคู มันก็ต้องฮู้จักหน้าที่ แต่งตั้งมอบหมาย หน้าที่มีแต่งตั้งมอบหมาย มันก็มีของมันอยู่ มารยาท กฎกติกาสังคมมันมีของมันอยู่ แต่บ่ศึกษารายละเอียด มันก็กลายเป็นหยัง ตีกันผิดกันแล้วบัดนี้ วัดฉันได้ วัดของขันฉันนี่ วัดฉันนี่ เอาวัดฉันก็ม้างเฮือนมาอยู่กว่า เออ เอาสาละมอนมานอนเฝ้ากว่า มนต์พระไปอยู่ เอาญาคูไปโพด อีหลี ก่อนเข้าพรรษาประชุมกันล่ะ เอาประชุมมติวัดใด สิไปเอาพระวัดใดมาจำพรรษาบ้านเฮา ตกลงกันได้ อย่าให้ตกข้องได้แนวอยู่แนวฉัน เรียบร้อย เอาญาคูมาโพดไว้ในวัด แล้วสรุปเอาเองได้ ญาคูฉันหยังก็บ่ยากดอก ญาคูฉันหยังก็แล้วดอก เจอวัดนี่สวนคืนนี้คู่กับคนได้สู ยาคูฉันหยังก็แล้ว สูคือเว้าง่ายแท้ ยาคูก็คนได้สู ยาคูก็คนได้ ยาคูเลยคอบิดอยู่คอยทาง จักไผสิมาจังหัน เออ มีเรื่องแนวอยู่แนวกินเนาะ แต่เว้าคืนเลย ยาคูก็คนได้สู ได้จะเว้ายาคูฉันหยังก็แล้วดอก เพราะว่าก็บ่ได้ไปวัด ได้ฝากไปติบข้าว ก็บ่ได้ไปแล้ว บ่คาเวียก ฝากไปในแจ่ว ยาคูกินแจ่วเบิดปี เออ เออ เอาดู มันก็บ่มั่นคงนะวะ มันก็ไปบ่รอดนะวะ ศาสนาคริสต์ก็มีกองทุน กองทุนส่วนกลางส่วนย่อย เด็กน้อยลูกหลานไผเขาให้ทุนนี่ เอาไปเรียนนี่ พ่อแม่ให้มีเงินเดือนให้ใช้เด้ บ้านจันเพ็ญ บ้านทางบุงถือคริสต์เนี่ย พ่อแม่มีเงินเดือนใช้ เอาลูกไปเรียน ของเฮาอยู่ไสจัก แม่นบ่ แม้แต่ให้ทุนนี่ก็นามสกุลกูบ่จัก เพราะว่าเด็กน้อยด้อยโอกาส คือโครงการอาหารกลางวันนี่ ได้ยินข่าวนี่ก็แปลกๆ มาแล้วนี่ สิล้มเลิก ไม่ให้ครูทำอาหารให้เด็ก อยากตีปากมัน ผมผู้ใดไปเว้า เออ เขาเฮ็ดมาแต่ใดแต่ไร โรงเรียนโนนสวรรค์ที่ข้อยดูแลนี่ เป็นโรงเรียนแรกในประเทศไทย อิ่มท้องสมองอิ่ม เออ อิ่มท้องสมองดี เฮ็ดกับข้าวตอนเช้าเด็กน้อย เพราะเด็กน้อยส่วนมากบ่ได้ข้าวเช้า โรงเรียนให้ครูเฮ็ดกับข้าวเช้าเด็กน้อย ก็เลยกลายเป็นโครงการท้องอิ่มสมองดี โรงเรียนโนนสวรรค์นี่ ให้ครูเฮ็ดกับข้าวเด็กน้อยตอนเช้า แม่นบ่ พัดมามีข่าวมาแว่วๆ เพราะว่าสิบ่ให้ครูเฮ็ดกับข้าวให้เด็กน้อยกิน เอ้า มันเป็นความคิดมนุษย์ตัวใด ฮู้จักโตมันสินำมาเฮือนพุ้น ตีปากมันพุ้น เวรตะไลมึง ฝากไปด่าโลด เว้ย แล้วโครงการกลางวันแต่โรงเรียนครูอ้วนกว่าเด็กน้อย แต่โรงเรียนครูอ้วนกว่าเด็กน้อย เพราะมาหม้อ กูก็ชิมก่อน ชิมก่อน ชิมแต่ละหม้อแต่ละอัน ครูอ้วนกว่าเด็กน้อย โครงการกลางวัน ครูอ้วนกว่าเด็กน้อย แปลว่าหยัง ตอบข้อยดู ครูอ้วนกว่าเด็กน้อย เพราะครูชิมคู่หม้อ ก่อนเรียนครูชิมคู่หม้อนี่ ตักมาเฮือน ผัวก็ยังบ่ได้กินข้าวได้ ตักมาเฮือน ครูก็ขวางพ่อครู อีหลี มันก็บ่แม่น บ่แม่น เฮ็ดหยังแต่ละอย่างมันมีการตอบแทน มันบ่แม่น บ่แม่น อย่าไปเฮ็ด อย่าไปเฮ็ด คือเดียวก็ให้ทานนี่แหละ ชาวพุทธเฮาก็ยังบ่เข้าใจเด้ สาธุ สาธุ พุทธา ทานไปแล้ว ละมาคือเก่า หยุด ถ้าเว้านั่นอย่ามาทาน ทานไปแล้ว ละมาคือเก่า ทานหาตายบ่ บ่แม่น การให้ทาน การสละ การกำจัดความตระหนี่ การแบ่งปัน จาคะคือการแบ่งปัน พยังมาอาลัยอาวรณ์ พุทธา ทานไปแล้วได้มาคือเก่า ทาน 10 บาท ถืกลอตเตอรี่วันที่ 1 โธ่ มึงลงทุน 10 บาท มาถืกลอตเตอรี่วันที่ 1 บ่เวรมึง มันก็บ่แม่นนะวะ บ่แม่น ไม่ใช่ มันต้องเข้าใจรายละเอียดทั้งหมด แล้วจั่งไปประพฤติปฏิบัติ พุทธศาสนาเป็นศาสนาปัญญา ไม่ใช่ศาสนาความเชื่อ พุทธเจ้าบ่ได้บังคับให้ไปเชื่อ ปัญญา ให้มีปัญญา ให้มีความกระจ่างแจ้ง ให้มีความชัดเจน เพื่อการดำเนินชีวิต เมื่อกักขังชีวิต อย่างพระสงฆ์ผู้นำจิตวิญญาณนี่ เป็นผู้นำเป็นจิตวิญญาณ แต่ก็ต้องปลดปล่อยวิญญาณเขา ความงมงาย ความเชื่อที่ผิดก็เปิดแสงสว่างให้เขา จบ อย่าไปกักขังวิญญาณเขา อย่าไปให้เขามืดบอด ให้เขาสว่างไสวเมือ ต้องกล้านำเสนอ อย่าไปเกรงใจ มันไปเกรงใจเขา เว้าแฮงบ่ได้ อย่าเขาบ่มาชอบผ้าป่ากฐิน พระก็มีสี่ประเภท เว้นแต่โยมสี่ประเภท พุทธเจ้าว่า สัตว์โลกมีสี่เหล่า บ่วงมีสี่เหล่า พระก็มีสี่ประเภท พระสร้าง พระสวด พระเทศน์ พระสอน พระสร้างกูสร้างเมื่อปี ปีบ่สร้างกูสิป่วย พระเทศน์ก็เทศน์เขาเสาศาลา พระสอนก็สอนเทื่อละ 3 ชั่วโมง สอนหาผีบ่ 3 ชั่วโมง บ่ได้เทียบคนเป็นงัวเป็นควายเด้ ควายสอนไถนาสอนเทื่อเดียวมันจำไปจนตาย งัวเทียมเกวียนคือกัน สอนเทื่อเดียว มันก็จำไปจนมันตาย คนมันสอนยาก สอนช้าบ่ได้ยาก วิธีการ มีวิธีการ วิธีการ อย่าว่าคนสอนยาก บ่ได้ยากจักเม็ดคนนี่ เข้าใจความเป็นคนซะก่อน ก่อนสิสอนน่ะ อย่าเพิ่งไปมนุษย์ เอาแค่คนนี่ซะก่อน คุยกันเรื่องคนนี่ซะก่อน อย่าเพิ่งไปมนุษย์ คนคือเอาการเอาสปีลงไปคนนี่ ถ้าคนเป็นปากบ่ล้นก้นไม่รั่ว คนแกงคือกัน คนหม้อนี่ ถ้าคนบ่เป็นปากล้นก้นรั่ว กระชอกออก ล้นออก ทัพพีบอกก้นหม้อไฟไหม้หม้อ เรียกคนไม่เป็นนั่น ปากล้นก้นรั่ว ถ้าคนเป็นปากบ่ล้นก้นบ่รั่ว เอาแค่คนนี่สำคัญ เข้าใจคนธรรมชาติของเขานี่ สอนบ่ได้ยาก วิธีการนี่ เด็กวัยรุ่นสิเว้านำมันแนวใด กลางคนสิเว้านำใด ผู้นำสิเว้านำมันแนวใด วิธีการน่ะเข้าใจบ่ สำคัญวัดได้เตรียมพื้นที่ให้เด็ก บอกแล้วก็ไปโทษเด็กน้อยบ่เข้าวัด เขามาปิดสารยาคูเย็กสบงด่าเขาอยู่ คุยนำเขา พายกีตาร์มา มันอยากบรรเลง อยากการบรรเลงไป ย่างไปคุยนำมันนั่น ย่างไปเลย เรียนหนังสืออยู่บ่ หรือบ่เรียน เรียนสถาบันใด เรียนภาคบ่ายภาคเช้า คุยนำเขา เขาก็หยุดกีตาร์นะ หยุดแล้วก็มานั่งคุยนำเฮาได้ล่ะ เห็นบ่ อย่าเพิ่งไปฮ้ายเขา เขาก็มาเพลิดเพลิน เขาก็ เขาเพลิดเพลินไปก็ไปนั่งคุยนำเขาก่อน เรียนหนังสือบ่มื้อนี้ ปิดเทอมบ่ เรียนมหาวิทยาลัยใด เรียนภาคเช้าภาคบ่าย มันก็หยุดแต่กีตาร์ ก็ได้คุยล่ะ มันก็ได้มาละปัญญาชน เห็นบ่ อันนี้ไปดักประตูด่าเขา เขาออกจากเฮือนพ่อแม่เพิ่งฮ้าย มาผลิตในครูด่า มันก็เรียกเขาพักเขาเทกแล้วว่าคน สติแตกด้วยแหละฮะ พระสงฆ์ว่าที่พึ่งที่ระลึก มาไปด่าเขา อีหลี บ่แม่น การจะเอาคนเอากลุ่มคนนี่มันก็ต้องรู้จักวิธี ออยเอา บ่ภาษาบ้านเฮาออยเอาเขาอะ เหย้าเอาเขา มันก็ได้เหรอวะ มันสิไปไส ได้แหละปัญญาชน เด็กวันนี้ผู้ใหญ่วันหน้า ได้แล้วฮะ ใบคัดกรองมันบ่ได้ยาก อย่าไปแบ่ง ความเป็นพุทธบริษัทเสมอกันหมด ความเป็นมนุษย์ ศักดิ์ศรีเท่าเทียมกันหมด ต้องมองดูให้มันชัดเจน อย่าไปแยกแยะ อย่าไปแยกว่ารวยว่าจน บ่ได้เกี่ยว มันก็ได้แหละวะ ชาวบ้านกับมนุษย์ คนจนกับมนุษย์ ศักดิ์ศรีความเป็นมนุษย์เสมอกันหมด เกิดแก่เจ็บตายคือเดียวหมด ผู้รวยบ่ตายบ่ เศรษฐีบ่เจ็บบ่ หรือเจ็บแต่คนจน ตายแต่คนจน บ่แม่น ตรงนี้ กล้าหักล้างบ่ นี่คือความละเอียดอ่อนในสังคมนะ อันนี้ก็ดี บางวัดบ่ได้จะระบุวัด แบ่งชนชั้น ลูกคนมีเงินมานี่ โดดกอดคอเจ้าอาวาส โดดขึ้นนั่งตักพระประธาน ลูกชาวบ้านมันฮ้องไห้ด่า ลูกหยักลูกมาร สูจะพามาวัด ด่าจังหน้าเขาหั่น ลูกหยักลูกโข สูจะมาวัด ยามลูกผู้มีเงินมาโดดกอดคอเจ้าอาวาส โดดขึ้นนั่งตักประธาน เด็กกำลังพัฒนาการ เพราะว่า แปลว่าหยัง อันนี้ก็ดี จะถามคืนอยู่ อันนี้ก็ดี เด็กน้อยชาวบ้านผัดลูกหยักลูกโข เพราะว่า ลูกผู้มีเงินผัดเด็กกำลังพัฒนาการ เด็กน้อยชาวบ้านบ่พัฒนาการบ่ ประจบโยมแดก เว้าขอโทษ เห็นบ่ มันก็บ่แม่นแหละว่า แบ่งชนชั้นไปในโตหะ โทรศัพท์ดังคือกัน ด่าเขา ให้คนออกจากศาลาไปซะก่อน เรียกเขามาเป็นการส่วนตัว อธิบายเขา อย่าไปสะต่อหน้าเขา เขาก็มีเกียรติมียศเขา ให้เกียรติเขาแน่ เขาแยกบ่ออกบ่ นั่งสมาธิมันจะเป็นน้อยๆ เขาแยกเสียงโทรศัพท์บ่ออกบ่ กลายเป็นหยัง กรรมฐานเก็บกด อีหลี พระเลยกลายเก็บกด นินทรทรัพย์ดังบ่ได้ ขึ้นบึนบึน โทสะจริต โมหะจริต ขึ้นบึนบึน ใส่วาระกิเลสบัดนี้ มันบ่แม่น เฮาเลยบ่ได้บุคลากร บ่ได้คนที่มีคุณภาพ ชาวบ้านกับมนุษย์เฮ้ย เขามากินมาทานกะตามกำลังเขา ไปด่าเขา ไปฮ้ายเขา สูบ่จักกินจักทาน สูกินแต่เหล้าเมาแต่ยา เศรษฐีมันบ่กินเหล้าบ่ คนมีเงินมันบ่เมายาบ่ ถามคืนดู เออ ไปหยังไปแบ่งกันปานนั้น มันก็บ่แม่นแหละวะ คนจนไม่มีสิทธิ์เข้าวัดบ่ มันก็บ่แม่นแหละวะ เอาใจคนรวยเพราะหยัง เขามาใช้หนี้ซ้อย ค่าหินค่าปูนค่าทราย ลางเทื่อเขามาก็ไปย่อมือ คุณเจ้าสั่งได้เลยนะ อุปกรณ์ก่อสร้างสั่งได้เลยเจ้าค่ะ เดี๋ยวโยมมาเคลียร์ให้ค่ะ เนี่ยครูไปลงประเด็นสั่งหินสั่งทรายเต็มเลย เออ บ่เกิน 3 มื้อ ขอโทษนะเจ้าค่ะ ธุรกิจโยมมีปัญหา ความดันขึ้น มันจะครูบ่เนี่ย ให้มาใช้หนี้ซ้อย อี เออ จักหินจักทรายจักเหล็กเส้นของเต็มเลยวัด พระคุณเจ้าสั่งเลยเจ้าค่ะ เดี๋ยวโยมมาเคลียร์ค่ะ บ่ 3 มื้อมันบอกธุรกิจโยมมีปัญหาค่ะ ขายที่ดินไม่ได้ค่ะ เนี่ยครูความดันขึ้นแล้ว เออ ใครสิไปใช้หนี้ซ้อยครูบัดนี้ อีหลี อีหลี เนี่ยครูนี่เกิดความเครียด ปัจจุบันเนี่ยครูกลายเป็นโรคซึมเศร้าได้ ความเครียดโรคกระเพาะ วางหัวลงหมอนก็หลับบ่ได้ เขามาถามค่าเหล็ก ฉันข้าวแล้วก็สะเลือบสะเลือบ เขามาถามค่าปูน ความดันขึ้นบ่ เออ นี่ ทุกข์นำช่างเลยบัดนี้ อีหลี สร้างโบสถ์แล้วก็บ่ได้ว่าพระประธานที่ใหญ่ที่น้อย สร้างเสร็จแล้วเอาพระประธานเข้า ทุบโบสถ์ ม้างโบสถ์เอาพระประธานเข้า เพราะเกรงใจ เจ้าภาพนี่เขามีกำลัง พระประธานใหญ่กว่าโบสถ์ ม้างโบสถ์เอาพระประธานเข้า ก็มีเยอะแยะ เห็นบ่ ทุกข์เลยนี่ ทุกข์ ที่ออกจากวัดก็ทุกข์ แล้วกุญแจสามดอกผูกกุด อีหลี เพราะว่ากลางทางก็โทรมาหาเด็กน้อย ถามเด็กวัด ห่วง ของเต็มกุฏิ อย่าเขามาลัก เออ พอสอนคนละคนวาง มันก็บ่แม่นแหละวะ โยมบริจาค โยมเสียสละ เจ้าของมาแน่นห้องอยู่ มาสละบ่ได้ มันเสียสละอยู่ไส แบ่งปันในความคนทุกข์คนยาก กองบุญนั่นก็มีหมอน มีผ้าห่ม มีหวี มีกระจก เนี่ยครูไปใช้หวีหัว เออ แบ่งเขาในความทุกข์ยากมาวัดนั่น กองบุญน่ะแบ่งเขา ให้เขา สงเคราะห์เขาไป ก็จบ อันนี้นี่กองบุญกองบวชก็เต็มห้อง เออ จักแปลว่าเป็นจัง ตายไปก็บ่ได้ไปผุดไปเกิด เป็นเปรต บ่แม่นแต่โยมเปรต พระก็เป็นเปรต อีหลี พระก็เป็นเปรต เป็นผีอยู่หั่น ห่วง ห่วงอาทร บ่ได้ผุดไปเกิด อันนี้ก็ของกัน อันนี้ก็ของฉัน เพราะว่า นิมนต์คือกัน นิ่งกัน ราชภัฏมานิมนต์นี่ ใส่ซองเท่าใด เพราะว่าเอา หมานอยู่บ่ ถ้าบ่หมานก็บ่ไป บ่ว่าง ถ้าหมานไปเลย ราชภัฏใส่ซองหน่อย บ่ไป บ่พอค่าน้ำมัน ก็บ่แม่นแล้ววะ เออ รถเอาไปมาแล้วกลายเป็นอันนั้น ปัจจุบันมันแปลว่าหยัง เป็นธุรกิจบ่ บวชหาเงินบ่ อยากถามอยู่อันนั้นก็ดี อายยังกว่าฆราวาสเขาหาเช้ากินค่ำ เขาพอสิตายอยู่ ราชภัฏมามนต์นี่ใส่ซองเท่าใด เอาถามเดียวล่ะ เขาบ่ใส่ซองก็อย่ากว่า สวดมนต์ก็กลับวัดเจ้าของกว่า จบ ไปราชภัฏบ่หมานก็บ่ไปแล้ว เพราะว่า เนี่ยครูก็ปิ่นหน้าทำกัน ไปงานนั่นหมานอยู่บ่ ถ้าหมานบอกกันเด้องานหน้า ถ้าบ่หมานจะบอกได้กันบ่ว่าง โอ้ย เวรโถย กูจะอายโยมเด้ ดูสิไปค้าไปขาย บ่ถามกันปานนั้น ซื้อไปใส่มองใส่ไส้บ่ อยู่หากินหนองหานบ่ พยายามเบ็ดยามมองบ่ จะถามหมานถามบ่หวาน เนี่ยครูก็ปานนั้นหนักเข้าไปอีก ป่าเฮาญาติโยมเขาเนี่ยขวาอยู่ก็ดี มันก็บ่แม่นแล้ววะ เด็กน้อยรุ่นหลังเขาเลยบ่กราบพระ เพราะคำว่าศาสนาบ่แม่นยาคูศาสนาเด้ ต้องอธิบายเด็กน้อย พวกคนรุ่นใหม่เข้าใจ อย่าไปมองว่าพระสงฆ์คือศาสนา ไม่ใช่ โบสถ์ศาลาไม่ศาสนา พระสงฆ์ศาสนบุคคล พอมีข่าวพระสงฆ์ออกมาแล้ว โอ้ กูบ่ใส่บาตรนะบ่วะ กูบ่ทำบุญ กูบ่เข้าวัดนะบ่วะ นั่นเป็นเรื่องของบุคคล เป็นศาสนบุคคล โบสถ์ศาลาวิหารเป็นศาสนวัตถุ เป็นศาสนวัตถุ มันต้องแยกให้เข้าใจ อย่าไปปนกัน เป็นเรื่องบุคคล อย่าไปปนกัน เข้าวัดคือเก่า เข้าไปแล้วก็ไปถามไปสอบไปคุย ว่าอีข่าวพระสงฆ์บ่เรียบร้อย กูบ่ไปวัดนะบ่ เอาก็ตายแล้ววะ กลายเป็นคนบ่มีศาสนาแล้ววะบัดนี้ เป็นเรื่องของบุคคล โบสถ์ศาลาวิหารเป็นเรื่องศาสนวัตถุ ศาสนธรรมคำสอนยังอยู่ ยังมั่นคงอยู่ ศาสนธรรมคำสอนน่ะ คือเดียวขยันกันไปวัดนี่ คนไทยไปวัดแต่ไม่เคยถึงวัด เพราะไปวัดเดียวคือวัดดอเด็ก วัดดอเด็กคือวัดเม็ด วัดพุทธ วัดศอก วัดหลา วัดกุฏิศาลาวิหาร วัดมาตราวัด ไปวัดนั่นกำแพงยาวเท่านั้น ไปวัดนั่นซุ้มประตูกว้าง นี่มาคุยกัน นั่นไปวัดเดียว วัดดอเด็ก เลยไม่ถึงวัด เฮ็ดให้จะไปฮอดวัดถึงวัด ไปอีกสองวัด วัดไหน วัดที่หนึ่ง วัดตะละ วัดกายวาจาใจนะ วัดตะละ ไปนั่งขมุกอยู่ในวัด อย่าฆ่าไผ อย่าด่าไผ อย่าฮ้ายไผบ่ วัดใจเจ้าของอะ เย็นบ่ ฮ้อนบ่ หยาบหรือละเอียด นั่นวัดตะละ วจนะคำสอนพระพุทธเจ้านะ เอามาพิจารณา พระปัญญาธิคุณ พระบริสุทธิ์คุณ พระมหากรุณาธิคุณ เอามาพิจารณา น้อมนำเข้ามา นั่นคือถึงวัด วัดตะละกับวจนะ อย่าไปวัดเดียว วัดดอเด็ก มาตราวัด วัดดอเด็กมา วัดเม็ด วัดชุด วัดศอก วัดหลา ถามเขาเจ้าอาวาส พระคุณเจ้า ห่มผ้าจีวรกว้างยาวเท่าไหร่เจ้าคะ โยมจะตัดมาถวายค่ะ เอามาถวาย มาขับอันนี้คู่ห่มมาอีก แปลว่าหยัง 2,000 ปีพระพุทธเจ้าวางระเบียบโดยพระบริขารแปด พระห้าเด็กสาม บริขารแปด ถ้าบอกกำหนดปานนั้น โอ้ย ยาคูนี่เจ้าของดีไซเนอร์เลยแหละ เจ้าของแห่งแฟชั่นเลยแหละ เอ๊ะ ไปงานศพก็แจกชุดหนึ่ง ไปงานขึ้นเฮือนใหม่ก็แจกชุดหนึ่ง ไปงานบวชก็แจกชุดหนึ่ง แต่ละวุ่นวาย อีหลี คือนำแฟชั่น ญาติโยมนี่บ่ทันยาคูดอกไปแฟชั่นนะ วันพระใหญ่โกนหัว ลงไปยาคูโกนหัวน่ะ ไว้ทรงผมมึงเอ้ย ไปงานนี่ทรงนี่ ไปงานนี่ทรงนี่ พี่น้องเดียว อีหลี โยมนำหลัง เพราะต้องบริการพระก่อน พระองค์นี้สิไปงานนี่ สูต้องให้ผมทรงนี้ พระองค์นี้สิไปงานนี่ สูต้องแต่งชุดนี้ มันก็วุ่นวายแหละวะ มีจีวรผืนเดียวไปได้คู่งานหมับ ไปได้ทั่วโลกอันนี้ แม่นเขาไล่ลงเครื่องบิน ข้อยไปยุโรป ไปฝรั่งเศส ดินแดนแห่งแฟชั่นนะวะ มีโอกาสไปย่างเลาะห้างเขา ฝรั่งแล่นมาถาม มันถามว่าดีไซเนอร์มาจากไหน เลยบอกไป 2,000 ปีว่ะ ดีไซเนอร์ 2,000 ปี มันให้ห่มเมือง โอ้ มันงึดหมด เมืองแฟชั่น เมืองฝรั่งเศส ห่มผ้าจีวรเบิ่งมันเจ็บบนหัว อธิบายยิบอะไรครับ มันเจ็บบนหัว มันก็บอก มันยอมเลยดีไซเนอร์อะ ผ้าจีวรไปได้ทั่วโลก เน้นบอก นี่คือปัญญา ให้ปัญญากัน ให้ความรู้กัน เก็บรายละเอียดเล็กๆน้อยๆ เพื่ออธิบายคนรุ่นหลังเข้าใจ ข่าวพระสงฆ์เป็นเรื่องของบุคคล มันเฮ็ดบ่ได้ ทำบ่ได้ เป็นเรื่องของบุคคล คู่มื้อมันก็ง่าย ติดต่อเช้าบวชบ่ายนี่ข้อเสีย ติดต่อเช้าบวชบ่าย ขานนาคบ่ได้ อุปัชฌาย์บอกจนจบ กลายเป็นอุปัชฌาย์เต่า อุปัชฌาย์เป็ดแล้วบัดนี้ ไข้แล้วบ่ฟัง อีหลี มันมีระเบียบคัดกรองอยู่คนที่มาบวชนี่ มักง่าย ติดต่อเช้าบวชบ่าย มันก็ง่ายพุ้นละวะ บวชกล้วยมันก็ยังหากะทิ หาน้ำตาลอยู่ไอ้ บวชคนทั้งคนมันคือง่ายปานนั้น มันก็ออกมาก็นรกละวะ เน้นบอก เป็นหยังคือบวชง่ายแท้ นามสกุล มีอุปการะคุณกับวัด เพราะว่า จานก็นามสกุลเขาได้ ถ้วยก็นามสกุล บัตรประจำตระกูลบ่ มันก็บ่แม่นล่ะวะ มันก็เลอะเทอะไปหมด เปอะเปื้อนไปเอง ฉะนั้นเราเลยแนะนำพระสงฆ์เนี่ยมีโอกาสคุยกับบาทหลวงเขา แลกเปลี่ยนความรู้ อย่าว่าคนละศาสนา คุยกับเขา ได้ความรู้อีหลี คุยความรู้ สมัยพ่อข้ามีชีวิตอยู่ เรามาคุยนำข่อยเป็น 3 ชั่วโมงบ่ได้ นั่งคุยนำกัน เห็นบ่ สังเกตไหม การระบบการศึกษา บาทหลวงสอนหนังสือ เป็นโรงเรียน อิสลามกับโต๊ะครูโต๊ะอิหมัมเป็นครูสอนหนังสือ วัดพุทธเฮา ยาครูนอนเวรอยู่วัด คือบ่ได้ไปสอนหนังสือบัดนี้ โรงเรียนก็นิมนต์ไปดีกว่า อย่าไปผิดเดี๋ยวเรื่องค่าน้ำมัน อย่าไปเกี่ยงกัน เอารถไผไปรับ มาแต่เช้าได้ ผู้ใดรับผิดชอบเพล โอ้ย ยาครูก็บ่ได้เดือดร้อนนะเพล แค่เนี่ยไปเถียงกันแหละ เปิดชั่วโมงบ่ายก็ได้ แค่ย่านเป็นปัญหาเรื่องเพลนั่น คาบสุดท้ายของการเรียนก็ได้ นิมนต์พระไปสอนวิชาศีลธรรมโดยตรง ได้แหละบุคลากร ได้แหละคุณภาพ อันนี้พระครูสอนศีลธรรมเมาเหล้าครับ ก่อนเข้าโรงเรียนกอกเหล้าขาวไปเป๊กสองเป๊ก โอ้ย เว้าศีลห้าก็ขายเหล้าออกทุกวด ทวด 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 โอ้ย บ่แม่น เลิกเรียนมาก็กว่าสิออกเฮือนก็จิ้มจุ่มเนื้อย่างป่วงอยู่ เอาเพียงคุณภาพเถอะเว้ย เฉพาะนักเรียนจะเอิ้นจาน จาน จาน มันเห็นเดียว เห็นสิพื้นเดียวอีหลี มันก็เลยบ่มีคุณภาพ นี่บอก สอนให้เขาเห็นดีก็ต้องเป็นตัวอย่าง ชี้แจงว่าอันนั้นบ่ดี อันนี้โทษ อันนี้บ่แม่นประโยชน์ อธิบายเขา มันก็ต้อง โตต้องทำได้ หน่อยหรือหลายก็ต้องทำได้ ปัญหาสังคมพื้นฐานคือหยัง เด็กน้อยไปยังจะกินเหล้า ก็พ่อไม่ให้ไปซื้อ ครอบครัวเนี่ยพ่อไม่ให้ไปซื้อ เด็กน้อยบอกว่า มึงไปซื้อให้กูดูเหล้าดิ ลูกก็บอกว่าบ่มีเงิน เอานะแม่มึงคน แม่ก็แกะในหัวสิ้นให้ รำคาญ เอาไปซื้อให้มัน มันสิแตกเหล้าแล้วมันก็นอน มุดมัดน้ำมัน แม่ก็บีบหัวสิ้น แกะเงินให้ลูกไปซื้อเหล้าให้พ่อ นี่ บางครอบครัวหนักกว่าหั้น ท้องปุ้งไปนั่งเสาไฮโล แม่ม่านเป็นเจ้ามือไฮโล มันก็พาลูกเล่นอยู่ในท้องพุ้น เห็นบ่ สังคม ปลูกฝังไปในครอบครัวไป มึงไปซื้อให้มัน มันเมาแล้วมันก็นอนดอก ใช่แม่ก็สิรำคาญพ่อ อีหลี บางครอบครัวเล่นไก่ตี เมียก็สั่ง สั่ง สั่ง ผัวตื่นเช้ามาอุ้มไก่ตีก็อุ้มลูก เมียก็ไปลัดใส่บาตร เมียก็เก่งเฮ็ดบุญ ไปลัดใส่บาตร ไปลัดใส่บาตรแต่เช้า เอามื้อนี้แหละกูสิเอาบุญ เมียก็อุ้มขันไปเลยไปลัดใส่บาตร ผัวก็อุ้มไก่ตีย่างสวนออกมา ยาคูก็พอดีมาจะโล พอดีมาอุ้มบาตรใส่ นางเมียก็ขึ้นด้วยแหละ เด้มึงตื่นเช้ามา เวียกบ่การมาบ่สร้างแล้ว ตื่นมาแล้วอุ้มบาตรแล้วเนาะ ด่า ที่จริงผัวอุ้มไก่มา ยังด่าผัวเลยวะ ไปเห็นยาคูอุ้มบาตร เวียกบ่การมาบ่สร้างเนาะ ตื่นมาแล้วอุ้มบาตรโลด เห็นบ่ อยากให้ผัวเลยวะ เลี้ยวใส่ยาคูผัวนะ เห็นบ่ พื้นฐานสังคมนี่ อย่ามองข้าม ต้องปลูกฝังให้มีมโนธรรม จริยธรรม สรุปคือสังคมไทยนี่ คนไทยขาดวินัย ขาดอีหลี ขาด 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 แดดเปรี้ยงๆ เอาผ้าห่มออกตากหน่อยเถอะ มื้อแลงมาโดดเขาเบ้าเก่าอะแหละ เปลี่ยนผ้าห่มใหม่ก็นอนบ่หลับ มันบ่ได้กลิ่นน้ำลายมัน อีหลี แล้วก็ขาดวินัยในการใช้จ่าย ฝรั่งเขาแลกเงินเหรียญได้ ทิ้งพลาสติกไว้ในเก๊ะรถ ในกระเป๋า ซื้อของ 5 เหรียญ เอาเหรียญ 5 ซื้อ ซื้อของ 10 เหรียญ เอาเงินเหรียญ 10 ซื้อ คนไทยซื้อของ 5 บาท เอาเงิน 1,000 ซื้อ ทอนมา 900 กว่า บ่เกิน 3 มื้อหมดปึ๊บ เห็นบอกไม่มีวินัยในการใช้จ่าย คนไทยเอาเงินเหรียญไปซื้อเหรียญเมืองนาเดียวได้ พวกเจ้านี่ใช้เงินเหรียญบ่พอ แม้แต่ธนาคารเอาเงินวัด เอาเงินเหรียญวัดไปฝากมันก็ด่า มันก็เสียเวลานับ เห็นบอก เลยทำให้คนไทยขาดวินัยในการใช้จ่าย ใจใหญ่โพด เงินพันมันก็แตก เงินมันแตกไปเลย เงินมันแตกเลย เข้าใจมันแตกไปเลย สิ้นเดือนมาเงินกูคือบ่พอ บ่เอา บ่พอ จะมันแตกไปแล้ว มันแตกออกไปแล้วเด้ เงินพันเดไป ซื้อของ 5 บาท ตอนมา 900 กว่า หมดปึ๊บ เห็นบ่ แล้วก็โปรโมชั่นกูไปแต่บ่าย 3 พุ้น ซื้อมาหมด จักมันหยังเต็มห้องเฮือน เฮือนสองชั้นมานอนตาราง จักถ้วย จักชาม จักกะละมัง ถังสาด เต็ม อีหลี ยายบุญเฮือนมายืมของวัด วัดโนนสวรรค์ ย่ำคืนได้ ของสูอยู่เฮือนหลายกว่าอยู่วัด สูคือบอกใช้ ย่านมันแตก มันตอบเฮาน่ะ เพราะว่ากูคือแตกบ่เป็นเนาะ มายืมแก้วัดห้าลัง มาส่งวัดสองลัง อีกสามลัง บอกขอว่าเป็นที่ระลึก เออ มึงเฮ็ดบุญสักสามเทื่อวัดกูบ่เจ๊งบ่ เนี่ยกูบ่ให้ยืมก็ปล่อยข่าว เนี่ยกูขี้ถี่ เห็นบ่ มีผ้าสีแห้งคัก อย่าไปมี มนต์เฮาเนี่ยครูไปผูกให้ ครูไปเก็บเอาเอง มักง่ายปานนั้น หน่วยงานกันนิมนต์เนี่ยครูไป เอาหรือพระผ้าในวัดนั่นน่ะไป นิมนต์พระคุณเจ้าไปผูกพร้อม เพราะหยังบ่ได้เปลืองอาหารเด้ 6 ทุ่มเที่ยงคืนเนี่ยครูก็ผูกอยู่หั่นล่ะ มัดอยู่หั่นน่ะผ้า เฮ็ดงานแล้วเนี่ยครูไปเก็บเอา เห็นบ่ บ่ได้เปลืองข้าว บ่ได้เปลืองอาหาร บ่ได้เปลืองข้าวกล่อง นี่มันเป็นจั่งใด มันก็บ่แม่น บ่แม่น บ่แม่น ระเบียบวินัยกติกามันมีของมันอยู่นะ แต่เฮาบ่ใช้ เฮาบ่เคารพกัน บ่ให้เกียรติกัน เฮาละเมิดกัน คนไทยละเมิดสิทธิ์กันคุมื้อ งานบุญงานบวชเปิดเครื่องวัดเครื่องเสียง โอ้ จักวัดดินทรายจนฮ้อนอยู่ ข้างเฮือนก็เพิ่งออกจากโรงพยาบาล พาพ่อพาแม่ออกมาจากโรงพยาบาลมาปักพื้น ฮะ เฮือนข้างๆ เฮือนบุญเด้ ตื่นเช้ามาเป็นงานศพต่อ ตายเลย เห็นบ่ เออ เออ เห็นบ่ เป็นอันนั้นละเมิดกัน ต่างประเทศแม้จะทำกับข้าว กินกับข้าวไปรบกวนเพิ่นเขาฟ้องเจ้าได้ เขาถือกันปานนั้นได้ เขตก่อสร้างกัน แม่นแต่สามตกใส่หัวเขาฟ้องร้องได้ เขาโตตาไม่ไปเบิ่งเพราะว่า เหยียบแก้วเหยียบกระเบื้องบ่ได้ของเขานั่น เขาฟ้องร้องกันได้ ของเฮานี่บ่ได้ ตามันเบิ่ง ซักผ้ากันสาดน้ำซักผ้าไปข้างเฮือนนั่น วิดเฮือนกูก็อย่ามันเพราะว่า เห็นบ่ เขาเลยละเมิดสิทธิ์ผู้อื่น บ่เคารพ ขาดวินัย เลยกลายว่าทำอะไรก็ได้สบายใจคือไทยแท้หั่นเด้ เห็นบ่ เอามีหยังถามบ่นี่ คุยไปนำเด้ กว้างๆ ได้อันนี้ พูดให้ฟัง ไม่ได้พูดให้เชื่อ ครับ พูดให้ฟัง ในฐานะที่ทุกคนนะครับ มา อนาคตจะเป็นผู้บริหารนะครับ ปู่ครับ จะไปเป็น ผอ. เบิดละ นั่งอยู่นี่ ก็เลยอยากให้ปู่แนะนำว่าเราจะเป็น ผอ. ที่ดีได้ยังไงครับ ครับผม การ คือเป็น เพราะคำว่าผู้บริหารฐานให้ลงตัว หาหนึ่งตัว เป็นหัวหน้าคน ต้องอ่านนิสัยลูกน้องให้ได้ ต้องรู้จักพฤติกรรมของผู้ใต้บังคับบัญชา ปกครองคนบ่ได้ยาก แต่เข้าใจในธรรมชาติของคนคนนั้น แล้วปรับเข้าหา อย่าไปคิดเปลี่ยน ปรับเข้าหากัน ลูกน้องเป็นสตรีก็ปรับนิสัยมัน ลูกน้องเป็นบุรุษก็ปรับนิสัยมัน ปรับเข้าไปหากัน มันก็อยู่นำกันได้ ปกครองอะ บ่มีหยัง คือนิ้วมือนี่ นิ้วหัวแม่มือมันก็ว่ามันใหญ่ แม่นบ่ นิ้วชี้มันบ่ยอมได้ นิ้วชี้มันก็ว่ามึงใหญ่บ่ นิ้วชี้มีอำนาจ ชี้เป็นชี้ตายได้ นิ้วชี้นี่ นิ้วกลางมันบ่ยอมได้ มึงใหญ่บ่ มีอำนาจบ่ แต่มึงบ่สูงส่ำกูนี่ เห็นบ่ นิ้วหน้ามันก็บ่ยอม มึงใหญ่บ่ มึงมีอำนาจบ่ มีสูงกว่าหมู่บ่ แต่มึงบ่ได้ใส่แหวนเพชรแหวนทองคือกูได้ นิ้วนางวาสนาอยู่นี่ นิ้วก้อยเด้นี่ พนมมือเข้ามาดู ชูอยู่ข้างหลังกูเบิด นิ้วก้อยเด็กกว่าเพื่อน ต่ำกว่าเพื่อน แต่พนมมือเข้ามานี่ มึงใหญ่บ่ มึงมีอำนาจ มึงสูงบ่ มึงวาสนาบ่ มึง นี่ ความนอบน้อมนี่บ่ ขอบคุณค่ะ ขอบคุณค่ะ นี่ ความนอบน้อมนี่ มึงอยู่ข้างหลังกูเบิด นี่ แต่ละนิ้ว มันก็เสียงกัน อวดคุณวิเศษ แต่ถ้าแยกออกนี่ไปกระแทกหยังแตกบ่ เจ็บ กำเข้ามากระแทกหยังมันก็ทะลุปรุโปร่งนี่ กำเข้ามากระแทกหยังมันได้เบิด คือสามัคคี อย่าไปบอกว่ามันใหญ่ อย่าไปบอกว่ามีอำนาจ อย่าบอกว่ามันสูง อย่าบอกว่ามีวาสนา อย่าบอกว่ามีความนอบน้อม เอามารวมกันนี่ คือสามัคคี เขาว่าผู้บริหาร หารให้ลงตัว ผิดคือผิด ถูกคือถูก แต่ก็นิสัยคนไทยเนาะ อยากฮู้จักนรก เจ้าต้องเป็นหัวหน้าคน แค่พระก็ต้องเป็นเจ้าอาวาส ฮู้จักเลยนรก จากลูกน้อง เอาพิมพ์เอกสารหน่อย 9 โมงเช้าส่งโป๊ะ บ่าย 3 มันยังบ่ส่ง ทดสอบง่ายๆ ลูกน้องเจ้าย่างผ่านหน้าเจ้าไปหา เจ้าถามไปไหนนาง คุณจะไปไหน มันสิตอบว่าไม่ทราบค่ะ วัดโนนสวรรค์บ่เอาได้ เนี่ยครูย่างผ่านหน้าข่อยนี่ ครูบาสิไปไส บ่จัก มาแต่ไส มาแต่คุด ลบไปนอนใหม่ ตื่นมาจะมาบอกว่าไปไส คุณต้องบอกว่าไปกวาดใบไม้ ไปซักผ้า ต้องบอก อันนี้บอกบ่จัก สังขารกับวิญญาณมันอยู่คนละแจเลยวะ มึงไปมาปฏิบัติหาผีมึงบ่ เอามันต่อหน้าหั่น ย่างไปต่อหน้าต่อตาว่าบ่จัก พอเอา อย่างในสำนักงานเจ้านี่ นางกรอยู่ไหน ไม่ทราบค่ะ มึงอยู่นำกันแต่จะบ่ทราบ หมดสำนักงานบ่ทราบว่าไปไส มันไปกินข้าวเที่ยงหรือไปข้างนอกก็บ่ได้ตอบ บ่ทราบ ตอบง่ายๆ บ่จัก มึงมาจักหน่อไม้ขายไป เอามันต่อหน้า เอ๊ะ จะว่าบ่ทราบบ่จัก มึงไปถามผีบ่บัดนี้ อีหลี ราชภัฏ ข้อยเคยไปปะทะมันหนึ่ง ยาม ข้อยสิไปหาอาจารย์อยู่ ข้อยไปถามยามอยู่หน้าประตูฮะ ข้อยอยากพบอาจารย์นั่นอยู่บ่ อยู่ตึกไหน อยู่อาคารไหน บ่จัก ข้อยเลยถาม เจ้าเป็นหยัง หน้าที่เจ้าถึงเป็นยาม คุณต้องเป็นยามต่อๆ ไป และจงเป็นยามต่อๆ ไป ห้ามเป็นอย่างอื่น อธิการมาคุยเลย วิชาการจัดการอย่าเพิ่งไปฮอดนักศึกษา เอายามซะก่อน ถามว่าบ่จัก เอาให้กูไปถามผีบ่ในๆ นะ คุณเป็นคนเข้าประตู คุณต้องตอบได้อย่างน้อย เร่งด่วนไหม จำเป็นไหม ฝากเบอร์โทรได้ไหม ติดต่อใครได้ไหม พบไม่พบอาจารย์นี่ พบอาจารย์นั่น ตอบมาเอาได้ไหม เพราะว่าบ่จัก กูก็เมือวัดเท่านั้นแหละวะ ท่านคุณต้องเป็นยามต่อๆ และจงเป็นยามต่อๆ อย่าเป็นอย่างอื่น เห็นบ่ แค่นี้แหละง่ายๆ บ่ได้ไปผิดนำไผ มอเกษตรก็ไปปะทะมาแล้ว ถามยามบ่จักหยังทางหน้า ให้กูไปถามไผทางในซะ กูเข้าไปก็ผิดแล้ววะ ฝรั่งเขาไม่เป็นได้ ฝรั่งเขาได้พบคนนี้ พบคนนี้ได้ไหม ทำแทนได้ไหม เขาติดต่อให้เรา คนโตบ่จัก บ่ทราบ เอาอยู่นำกันแต่บ่จัก บ่ทราบ มันบ่แม่น หนูทำแทนได้ไหมคะ ไม่พบคนนี้ พบคนนั้นได้ไหมคะ เดี๋ยวหนูไปตามให้ค่ะ มันก็ต่อได้แล้ววะบัดนี้ เพราะบ่ทราบ บ่จัก เอากูเว้านำไผบัดนี้ มันเกิดความเครียดขึ้นทันที ความดันขึ้นบึดๆ โลดอีหลี ใต้บังคับบัญชา มันสิบังคับบัญชานำผีบ่บัดนี้ เขียนระเบียบไว้เต็มกระดาน มันก็เป็นแค่ตัวหนังสือ มันบ่จักหยัง สุดแล้วมันมาแต่กายสังขาร ใจมันบ่ได้มาทำงานนะ มันแต่งแต่กายมาทำงาน สังขาร ใจมันบ่ได้มานำ อีหลี อำเภอข้อยก็ปะทะมาแล้ว ไปติดต่อราชการนี่ ตามระเบียบราชการแปลกได้ เอกสารบางฉบับต้องเซ็นต่อหน้าเจ้าพนักงานได้ ให้โยมวัดไปก็บ่แล้ว เจ้าอาวาสต้องไปเอง ข้อยไป ข้อยไปบ่คือหมู่ บ่ได้ไปหาผิดเขาได้ ไปเอง เสยอยู่แหละ บ่ได้ติแม่ญิงได้ เสริมสวยแต่งหน้าอยู่ บ่ได้สนใจเฮาจังซี่ ข้อยได้ใส่เด้อต่อหน้า เทื่อหน้ากูสิเอาผ้าป่า เอาเครื่องสำอางมาให้สูว่ะ กูสิเฮ็ดผ้าป่าเครื่องสำอางมาแจกสูหมดสำนักงานนี่ ก็ถามกูดีกว่า อธิบายฟังดีกว่า พัดแม่นหมู่รุ่นเดียว เคยเรียนมานำกัน เรียนมาหากูดีกว่าสู จะเป็นเจ้าเป็นนายบ่เดียวบ่เดียวเนาะวะ ให้เซ็นหม่องใด อธิบายฟังแหน่ดิ โดยบ่สนใจเฮา ขอพบนายอำเภอว่ะ ไปฮอดหน้าห้องนายอำเภอ นั่งหน้าห้องก็มีนัดไหมเจ้าข้า บ่มี บ่ได้นิมนต์ซ้ำ กูมาเอง บ่นิมนต์กู บ่นิมนต์กูเมือ กูบ่เมือ บ่นี่ เอาให้มันจบ เทื่อหน้าเขาบ่ต้องไป หรือไปก็นั่งอยู่ในรถฮะ จนเป็นประวัติเท่าของมื้อนี้ เด็กน้อยดีขึ้นไปนี่ เพิ่นมาอยู่บ่ เพิ่นมา อย่าให้เพิ่นขึ้นมาเด้ อย่าให้เพิ่นขึ้นมา สูฮิปเส้นให้เพิ่น อย่าให้เพิ่นขึ้นมา เขาว่า ถ้าขึ้นมาเดือดร้อนเมืองอำเภอนี่ จังหวัดคือกัน อย่าให้เพิ่นขึ้นมา เพิ่นนั่งรถเส้นให้เพิ่นเอาลงไป เขาว่า จบ เห็นบ่ ต้องเอาแนวนั้น มันจะเข็ดจังหลาบ ประชุมจังหวัดคือกัน มันขายหน้าเขาได้ประชุมจังหวัด โอ้ สุเจ้าสิเคยประชุมจังหวัดนะ ประชุมไปมันยาวมันเหิง มาแล้ว กาแฟกับโดนัทยายล่ะ เนี่ยครูน้ำเปล่า ครูกินจนยืงเลยนี่น้ำ ค่อยสวกสนาได้ สูกับเนี่ยครูก็มีปากได้ สูให้ว่า ย่อผ่านหน้ากูก็อยากนี่ ให้กูได้กินเนี่ยกว่ายังบ่ได้เพลว่ะ เอาสนาผู้ว่าพุ่น จดมาถ้วยใดก็ย่อกาย ย่อกาย โย กูหมดสาวขวดได้น้ำนี่ กูยืงน้ำนี่เด้ เออ กูก็มีปากได้ โดนัทเนี่ย กูกินจะก้อนเนี่ยกว่า เออ โดยมันก็บ่แม่นนะวะ เอายาคูมาโพดนะวะ ยาคูบ่ไปประชุม บ่ขาดองค์ประชุมบ่วะ เอายาคูไปนั่งเบิ่ง อยู่กินขนมอยู่ บ่แม่นนะวะ ดีหั่น มันต้องเอาในนั้น จัดระเบียบให้เขา ว่าให้เขาเข้าใจ มันต้องเข้าใจ ร้านค้าคือกัน ไปปะทะมาหลายร้านแล้ว ไปเลือกซื้อของ เขาก็จะเลือกของดีนะวะ เลือกหลายก็ฮ้ายเลย สวกคืนเลย กูบ่ได้มาแจกซองผ้าป่า กูมาซื้อ กูบ่ได้แจกซองผ้าป่า กูบ่ได้มาขอสู เลือกก็คืออยากได้ดี แต่ว่าจะตัดสินใจซื้อ เออ เฒ่าแก่สูมาว่ะ การให้บริการมีไหม นี่ก็ขาดแล้ว เบิ่งหิ้งพระพัด แมวควักจนถ่านหมด แมวควักจนถ่านหมด ลูกน้องบอก เอ้ย จะเอาไปเสียงมาควักลูกค้า แมวควักกันจนถ่านหมด พอก็ลูกค้าบ่รู้เรื่อง มันแพงเด้ เอามันแพง พอเอามาขายหาตายสูบอก ผ้าคามคือกัน ไปปะทะมาหมดแล้ว ผ้าคามนั่น ถ้าไม่ใช่ข้าราชการ บ่มีเงินซื้อ แพงเกินเหตุ มันแพงได้ขะน้อย มันแพงจะเอามาขาย ถามขึ้นเป็นหยังจะแพง มาเฮ็ดยาก เฮ็ดยาก จะเฮ็ดง่ายเป็นบอก โอ้ย เงียบจุ๊บ ต้องสอนเขา เฮ็ดให้มันง่ายเป็นบอก เฮ็ดมันยาก เฮ็ดให้หยัง มันแพงจะเอามาขาย มันบ่แม่น การให้บริการก็ต้องมีหัวใจ การให้บริการ อย่างเฮาเป็นผู้บริหารคือกัน ต้องหาให้ลงตัว แต่งตั้ง มอบหมาย รับผิดชอบแค่ไหน เว้าเขา ถ้าไม่กล้าพูดต่อหน้า ให้ทำรายงานมาส่งบนโต๊ะ อย่าตัดสินว่าผิดหรือถูก บ่ได้อำนาจว่าตัดสินผิดถูก บ่ เปิดโอกาส เปิดช่อง เขาเป็นคู่กรณีกัน ขอคำชี้แจงเอกสารไว้บนโต๊ะ เอิ้นมาคุยบัดนี้ มันมนุษย์คนเฮ้ย นี่ไหน สั่งมันบ่อยากทำงานนำมัน เอ้า สั่งกันหยัง เกลียดกันหยัง ก็เรียนมานำกัน บริหารจัดการได้ไหนซะ นั่นเราเป็นหัวหน้า เป็นผู้บังคับบัญชาก็ต้องปรับนิสัยแต่ละคนนั้นมันเข้ากัน เฮาก็ปรับโตเข้าไปหาลูกน้อง อีนี่มันฮ้อนเนาะ อีนี่มันเย็นเนาะ มันฮ้อนอันใดจักองศา มันเย็นจักองศา ปรับหากันจบ อย่าไปคิดเปลี่ยน เพราะมันเป็นมาแต่เกิด บางคนก็ดี มันเป็นมาแต่เกิดมันพุ้น ไปเปลี่ยนมันไปสั่ง จู้จี้จุกจิก พูดไม่รู้เรื่อง ก็อย่ามันบ่รู้เรื่องมื้อนี้ มื้อใหม่มันจั่งรู้เรื่อง เอาความนอบน้อม ความเมตตาเข้าหากัน เผด็จการอย่าเพิ่งไปใช้ ความเมตตาให้โอกาส เมตตา กรุณา มุทิตา สุดท้ายอุเบกขา เจ้ามาตุยนเอาขาเบรก บ่ได้เอามือเบรก เอาขาเบรก บุญนำกรรมแต่งเรื่องของสงฆ์ จบ นี่ดี โอ้ย บ่แม่นเด้อ ปกครองคนนี่ ยากที่สุด แม่นคัก แม่นผู้เฒ่า แม่นผู้เฒ่า ผู้สูงอายุนี่ โอ้ย แค่พระกับพระผู้เฒ่า ยากกว่าพระผู้หนุ่ม ทิฐิเฮ้ย ทิฐิพระมณกษัตริย์ โอ้ย บ่แม่นหยอกเด้อ ต้องเข้าใจอุปนิสัย ต้องเข้าใจธรรมชาติของเขา แล้วก็ปรับเข้าหากัน เป็นครอบครัวเดียวกันก็ต้องเอื้ออาทรกัน คุยกัน จบเรื่องด้วยเหตุด้วยผล ห้ามใช้อารมณ์มาตัดสิน มอขอนแก่น ข้อยได้ไปแก้ไขให้ได้ มอขอนแก่นใหญ่ ยิ่งใหญ่ส่ำใด อาจารย์แต่ละคณะผิดเดียว ข้อยได้ไปเว้าความให้ เพราะหยัง ถ้าสูบ่ใส่เสื้อคุย สูบ่คุยกัน พอใส่เสื้อคุย สูคุยกันเบิดมื้อ เพราะหยัง เสื้อคุย คุยไปก็ผิดเดียวซ้ำ เห็นบ่ เสื้อคุยเกรดในเกรดนอก ขนาดเสื้อคุยยังมีเกรดได้ นี่มันผิดเดียว สีนี้ต้องนั่งนี่ สีนี้ต้องนั่งนี่ ฉันจบจากต่างประเทศนะ ฉันนั่งตรงนี้ไม่ได้ อันนี้จบในประเทศ เกรดต่ำ นั่นแหละ มันใส่เสื้อคุย มันได้คุยกัน แค่บ่ใส่เสื้อคุย เขาบ่คุยกัน ถอดเสื้อคุยออกมานั่งคุยกันว่ะ นี่บ่ ธรรมชาติของคนมันยอมกันบ่ ทิฐิคน คนมีสามจริต โทสะจิต โมหะจิต โลภะจิต คนมีสามจริต เอา มีหยังเพิ่มเติม อันนี้เว้าสู่ฟัง ได้เว้าสู่ฟัง บ่ได้เว้าให้เชื่อ ได้เว้าสู่ฟัง ไปเลือก ไปแยกแยะ หลักธรรมบอก อีกประเด็นหนึ่งครับ หลวงปู่ครับ ในเรื่องของผู้บริหารเราต้องใช้หลักธรรมในการยึดเป็นหลัก อันดับแรกคือขันติ อันดับแรกขันติ เลยขันติขันแตกด้วยแหละ ขันติ อดทน อดกลั้น อดทน มันเหลือทนก็ต้องกลั้น กลั้นไว้ อยากเว้าสิตายก็บ่เว้า อยากพูดก็บ่พูด หยุด ตาบอด หูหนวก จบ มันมีขอบเขตมันอยู่ เมตตาก็ดี ถ้าบ่มีขอบเขตก็กลายตำหูตำตาได้ กลายเป็นเมตตำได้บัดนี้ อด แล้วก็ทน ฟัง มันเหลืออด แทนที่จะจากไปเลยก็บ่ นิ่งไว้ จบ มันก็เย็น มันก็เซาอีหลี ต้องมีคุณธรรม ขันติธรรม เมื่อมันเลยขันติธรรมมันก็ขันแตก ไปไผไปมัน บ่ต้องคุยนำมัน มันตายแต่เฮาไปแล้ว บ่ต้องคุยนำมัน จบ อย่าไปให้ความสำคัญมันก็จบแล้ววะ อันนี้มันยังคิด โอ้ย เพราะว่าบ่แล้วบ่ลืม มันก็บ่แม่นแล้ววะ สั่งมันสิตาย มันไปเที่ยวบางแสน ภรรยาโตไปนอนบ่หลับเป็นบ้า เราบ่ต้องไปซังเขา บ่ต้องไปฮักเขา บ่ต้องไปแพงเขา เป็นกลางๆ หั่น ฝึกใจเป็นกลางๆ หั่น นั่งเบิ่ง เออ สัพเพสัตตาเนาะ สูเนาะ เพื่อนมนุษย์เนาะ คนเฮาต้นทุนบ่เท่ากันเนาะ จบ จบเดี๋ยวเย็นละ เย็นละ จบแล้ว เขาคือบ่เป็นนั่น เขาคือบ่เป็นอันนี้ เขาเหมือนเฮาเฮ้ย เขาเหมือนเฮา เขางัวเขาควาย เขาก็หูมันยังเกิดก่อน หูมันเกิดก่อนเขา เขางอกทีหลังหู เขาเล่าว่า เขาพูดว่า เขาเป็นอย่างนั้น เขาเป็น มีแต่เขาเบิดเวลาเนี่ยนะ หูมันเกิดก่อนเขา เขามันงอกทีหลังหู จบ เย็นแต่มันสบาย นอนหลับ จบ หายใจคนละปอด หายใจแทนกันบ่ได้ จบ หลักธรรมง่ายๆ เพียงแต่ทำให้ได้ แต่บ่แม่นทำวันหนึ่งวันเดียว แล้วค่อยๆ ทำ ค่อยสะสม คือเหมือนซักเสื้อผ้านี่ บางเสื้อบางตัวต้องแช่ไว้ เสื้อบางตัวตากแดดก็บ่ได้ ต้องตากลม เห็นบ่ กระบวนการทำความสะอาดมันก็บ่แม่นง่าย แม่นจุ่มพรวดขาวจั่วลงบ่แม่น มันค่อยๆ ขยี้ ค่อยๆ แช่ เสร็จแล้วไปตากแดดก็บ่ได้ สีซีด ตากในร่ม เห็นบ่ ได้แต่ละอย่างมันก็บ่คือกัน มีคน มนุษย์ คนเขาล้น ถ้าไม่ยุ่งไม่ใช่คน คำจำกัดความคือยุ่ง ยุ่งคือคน ถ้าบ่ยุ่งบ่แม่นคน คนไปคนมากับคนสัพเพเหระแหละบัดนี้ ปากล้นก้นรั่วคนบ่เป็น ปากไม่ล้นก้นไม่รั่วคนเป็น จบ ให้อภัยเขาซะ มิตรตา เออ สัพเพสัตตาเนาะ สูจบ บ่คุย หนักใจหลายก็เอาคนกลางมาคุย เอาหมู่เขามาคุย เอาคุยแทนผมด้วย คุยแทนกันแน่ที่เจ้า ไม่ใช่โยนเรา ไม่ใช่โยนความรับผิดชอบได้ คุยคือย่อยออกไป อย่ามาหาเราโดยตรง เพราะเรามันมีขอบขีดจำกัด คนมันมีความจำกัดของคนได้ โทสะมันขึ้นก็โย มันก็บ่ได้เว้าคุณหมู่แล้ว มันก็สิมึงเว้ากูแล้วอีหลี บ่มั่นใจ เฮาก็เอิ้นคนกลาง เอิ้นหมู่เขาสนิทกันมาอธิบาย เอาย่อยไปคุยไป ไปปรับอารมณ์มัน มันจะมาเว้ากันใหม่ จบ ให้โอกาสเขา ให้โอกาสคุณนั่น บ่ได้เผด็จการ ให้โอกาส ให้คุณไปย่อยปัญหา ย่อยอารมณ์คุณ ปรับมาบัดนี้มาคุย จบ ก็ถามคนกลางนะ คุยแล้วปรับเป็นจั่งใด มันสิยอมปรับบ่ สิเข้าใจบ่ เอา เปิดใจคุยบัดนี้ จบ ปรับปรุงนิสัย เปลี่ยนพฤติกรรม ไม่ใช่วันเดียวสองวัน ให้เวลาคุณ สังคมให้เวลาคุณทุกคน แต่คุณไม่เคยให้เวลาตัวคุณ สังคมให้โอกาสทุกคน แต่คุณไม่เคยให้โอกาสคุณ อย่ามาโทษ อย่ามาโวยวาย หัวหน้าไม่เข้าใจหนู เอาหนูมานั่งต่อหน้า หนูเข้าใจหนูแค่ไหนเท่า เอาคือทนายศักดิ์ลูกความ หัวหน้าไม่เข้าใจผม เอามานั่งต่อหน้า มึงเข้าใจมึงเท่าใด มึงเข้าใจมึงว่าเท่าใดเดี๋ยวนี้ อีหลี อย่าไปโวยวายว่าหัวหน้าไม่เข้าใจผม หัวหน้าไม่เข้าใจหนู หนูบ่เข้าใจหนูส่ำใด หนูไปเห็นใจหนูเด้อบ่ เอาต่อหน้ากัน มันก็มีวิธีการยืดหยุ่นมัน ปรับ ไม่ปะทะโดยตรง แต่มันมีตัวไปกึ่งกลาง กันกระแทก มีตัวปะทะกันกระแทก จากความรุนแรงกับผ่อนเข้ามา น้องมีหยังอีก ครับ คำถามต่อไปครับปู่ จากที่พูดมานะครับ อยากให้ปู่นะครับ แนะแนวทางนะครับ การสร้างศรัทธานะครับ ระหว่างบ้าน วัด โรงเรียนนะครับ วัดมีการสร้างศรัทธายังไง และของโรงเรียนเนี่ยมีแนวทางยังไงในการสร้างศรัทธาให้ชุมชน ให้วัดเนี่ยเข้าร่วมกันนะครับ ทำงานร่วมกันได้ครับผม หลักสำคัญคือต้องเป็นผู้ให้ เป็นผู้ให้ก่อน อย่าเพิ่งเป็นผู้รับ ให้ซะก่อน แล้วก็จะหวังผลตอบแทนให้ อย่างโรงเรียนนี่ ดูแลลูกเขานี่ เด็กน้อยนี่ เมื่อดูแลลูกสูได้ พ่อแม่สูมันสิเก่งกว่าบ่ อีหลี ดูแลลูกมันซะก่อน เอาลูกมันมาเข้าโรงเรียนนี่ แล้วดูแล ลูกมันก็ไปบอกพ่อแม่มัน มันก็ให้ซะก่อน จนมีโครงการในวัดเป็นผู้ให้ อย่ามากกว่าเป็นผู้รับ เป็นผู้ให้ ดีกว่าเป็นผู้รับ ต้องเป็นผู้ให้ ให้ ให้ต้องด้วยความสบายใจเด้ อย่าไปหวังผลเด้ ให้แล้วปลอดโปร่งสบายใจ ให้ไปแล้วอย่าไปคิดเสียดาย มันสิได้หยังมาบ่ บ่มี ลบออกจากใจนี่ ต้องเป็นผู้ให้ก่อน แล้วมันจะได้มาเอง มันจะได้ของมันมาเองดอก มันเป็นนามธรรม แม่นให้ 10 ได้ 5 ให้ 5 ได้ 100 บ่มี ให้ซะก่อน เดี๋ยวมันมาเองของมันดอก แต่มาอาศัยระยะเวลา แต่ในระยะเวลาเราก็ต้องให้ไปเรื่อยๆ แต่อย่าเดือดร้อน แม้แต่ผู้ให้ก็อย่าเดือดร้อน กำลังเราแค่ไหนก็ให้ ให้ได้แค่นี้ แค่นี้ ไม่จำเป็นต้องเป็นวัตถุ ให้ด้วยสติปัญญา ให้ปัญญาเขา ให้ข้อคิดเขา ก็เป็นการให้อย่างหนึ่ง ดีที่สุดคือให้อภัยทาน ให้อภัยกัน จบ จบเลย สูงสุด ก็ฮอดเฮ็ดผ้าป่ากฐิน ให้อภัยกันนี่ จบเลย เออ เขาบ่ฮู้เนาะ เขาบ่เข้าใจ ให้อภัยเขานี่ บ่ให้อภัย การให้อะไรก็ตาม ให้อภัยกันนี่สูงสุด ให้อภัยทานสูงสุดกว่าให้ทานทุกอย่าง แค่ให้อย่างเดียวได้ล่ะ พ่อแม่เขายังเป็นอย่างนั้น ให้อภัยเขา ลูกเขายังเป็นอย่างนั้น ให้อภัยเขา จบ ครูเขาเป็นอย่างนี้ เออ ให้อภัยมัน จบเลย แล้วมันมาของมันเองดอก จะหวังผล 5 มื้อ 7 มื้อบ่ 3 ปี 5 ปี มันยังมาตามหลังกะอย่ามัน แต่ให้เลย เราได้ให้เลย คำว่าให้ ให้พื้นที่ ให้พื้นที่ ให้เวลา มันตีความได้ไปหมด ให้พื้นที่เขายืน ให้เวลาเขาคิด เดี๋ยวมันมาของมันเอง ตอนนั้นอารมณ์มันก็บ่ไผแล้ว มันขึ้น มันมืดแปดด้านเนี่ย ให้พื้นที่มัน ให้มันได้ระบาย ให้มันมีจุดยืนของมัน ให้เวลามัน มันสิคิดได้มื้อใดก็อย่ามัน จบ ให้อภัยมันล่ะ จบแล้ว บ่ได้ไปโกรธ บ่ได้ไปฮ้ายมัน ให้โอกาสอีกต่างหาก จบ สรุปแล้วก็ให้เนี่ย หลักการให้นะ แต่ให้ด้วยความบริสุทธิ์ใจ ให้อย่าหวังผล แล้วเราก็สบายใจ แม้แต่วัตถุสิ่งของก็จะเกินกำลัง บ่มีวัตถุก็ให้อย่างอื่นมัน ไม่พร้อมวันนี้ก็วันหน้า เพราะสิ่งของเราก็ไม่ได้ผลิตเอง เราได้มาจากคนอื่น จบ บ่ได้ให้มื้อนี้ก็มื้อใหม่จะให้ ก็จบล่ะ อย่าไปทุกข์ อย่าไปกังวล อย่าไปคาดหวัง มันก็เบาแล้ววะ ไปคาดหวัง โอ้ ให้ไปแล้วมันสิให้กูบ่ หวังบ่ โอ้ กูเสียดายได้ให้มันบ่ บ่มี ต้องเฮ็ดให้ได้ ได้เฮ็ดให้ได้ ได้เฮ็ดบ่ได้ก็อย่าไปให้ นอนอยู่ บ่ได้เจ็บได้ปวด อีหลี ให้ไป ส่วนมากคนเฮา คะนิง โอ้ มันคือตอบแทนกู มันแนวนี้ เสียดายกูได้ให้มันได้วะ เอาไปให้มันหาตายไปจัง นอนอยู่กว่า หายใจคนละจมูกนี่ บ่ได้หายใจแทนมัน บ่ได้เว้า มันก็สบายเฮาพี้ สบายใจเฮาพี้ พวกหัวลงหมอนหลับหาสนิท บ่ได้ผิด จบแล้ว หน้าที่มันจบแล้ว จบ ต้องฝึกให้ได้ ได้ บ่ได้ว่าลับหลัง แม้แต่พระในวัดบางองค์ก็ยังเฮ็ดบ่ได้ ในวัดข้อยนี่ยังเฮ็ดบ่ได้เด้ ข้อยก็ฝึกเขาอยู่ เขายังเฮ็ดบ่ได้ เขาว่าเขาเสียดาย เขาว่าเขาเฮ็ดบ่ได้ เขาก็สารภาพเอง เขาว่าเขาเสียดาย เขาว่าเขาเฮ็ดบ่ได้ เออ อย่าสู มันบ่ได้ง่ายเด้ บ่ได้ง่ายเด้ จะเฮ็ดได้เฮาเบา เบาเฮาพี้ เบาจิตเบาใจเฮาพี้ แม่นอีพี่น้องเฮาดอก มองว่าเพื่อนร่วมโลก เพื่อนร่วมโลก ให้โอกาสเขา ให้โอกาสเขา จบ แต่ต้องฝึก ฝึกอีหลี ให้จากเล็กไปหากลาง จากกลางไปหาใหญ่ ไปของมัน คือเดียวกับต่างหูกนี่ ต่างหูกอาศัยความเพียรต่อเนื่อง สอดทีละเส้น แม้แต่ทอในเครื่องจักรก็เอาเข้าทีละเส้น บ่ได้เข้าทีละ 10 เส้นหรอก แต่ความเพียรต่อเนื่องมันก็เป็นผืนผ้า เห็นบ่ ให้มื้อเล็กมื้อน้อย แต่ต้องฝึกจากตัวเฮานี่ เฮาเคยให้บ่ หรือเคยแต่ได้ เคยจะเอา ถ้าเฮาเคยแต่ได้ เคยจะเอา ต้องตัดตัวนั้นออก ตัดความเห็นแก่ตัว บ่ง่ายเด้อ บ่ง่ายเด้อมนุษย์ ธรรมชาติของคนได้หยังมา โธ่ ของกูได้นี่ ของกูได้นี่ โธ่ ไปให้ไป มึงโง่แต่บักนี่ปะวะ แค่เจอคำนี้ก็จะหยุดแล้ว เจ้าคือโง่แท้ แม่นที่ดินไร่ดินนานั่น คืบหนึ่งก็บ่ได้ เจ้าเสียสละบอกเขาสิมาเฮ็ดถนนผ่านนาเจ้านี่ เจ้าเสียสละเขาก็มาโจมตีเจ้า มึงคือโง่แท้ มึงคือบ่เอานำเขา มึงคือโง่แท้ แค่นั้นเจ้าก็หยุดแล้ว แค่สังคมแหละ แค่นี้แหละ เราต้องอยู่เหนือสิ่งเหล่านี้ จบ ข้อยไปแจกของคู่มื้อ เขายังถามว่า มันคือมีของมาให้คู่มื้อ เอา ข้อยให้คู่มื้อ ตอนเช้ามาตอนบ่ายข้อยก็ไป ตอนเช้ามาข้อยก็ไป ส่วนใดที่ให้พระ ส่วนใดที่ให้โยม ส่วนใดที่ให้เด็กน้อย มันมีของมัน มาฮอดปั๊บก็แยก เออ นี่ไปวัดนี่ นี่ไปโรงเรียนนี่ นี่ไปศูนย์เด็กนี่ นี่ไปกลุ่มคนนี่ มาเสียของแล้วก็ไปล่ะ กลับมาของมาอีกล่ะ มาก็ไปอีก แฮ่งให้แฮ่งมี บ่ได้หวังหยัง มันมีมาของมันเอง พออยู่นำเรานี่ เราใช้คนเดียว พอไปอยู่ที่อื่น 10 คนได้ใช้นี่ นี่บอกคิดตรงนี้ล่ะ อยู่นำเฮากอดไว้นี่ ของกู ของกู เออ บ่แม่น ออกจากเฮาไปได้ประโยชน์แล้ว ฝึกให้ได้ ฝึกให้ได้ และอย่าไปลำบาก อย่าไปทุกข์ อย่าไปกังวล มันเป็นความสบายใจเฮาเอง อัตโนมัติ มันเป็นนามธรรม วัดเป็นวัตถุสิ่งของบ่ได้ แต่มันก็มีมาคู่มื้อ แต่มันก็ไปคู่มื้อ เดี๋ยวเขาว่าคือไปคู่มื้อแท้ มันก็มีของมาให้คู่มื้อ มันสิกองไว้ใส มีบ่อนไว้ล่ะ แต่ต้องฝึก การเสียสละมันง่ายเด้อ เสียสละละออกไปนี่ เดี๋ยวมันมาของมันเอง ไม่หวังสิ่งตอบแทน มันมาของมันเอง กลับมาปั๊บนี่ของเต็มอีกละ เอามื้อจั่งไป มื้อนี้ค่ำแล้ว มื้อสิไปพัดมาแล้วมื้อเช้า หลายกว่าเก่า ย่อยไปละ อันนี้ไปวัด อันนี้ไปโรงเรียน อันนี้ไปศูนย์เด็ก อันนี้ไปชุมชน นั่นก็เป็นเรื่องปกติ เพราะว่าบางที่เจอปัญหาบ่ได้ โอ้ บ่ได้อยากได้ ได้เอามาให้หยังก็เจอ ค่อยเจอ บ่ได้มาเครียดเขาได้ ธรรมดา สมัยน้ำท่วมข้อยไปเลาะแจกเบิด แต่อย่าไปบ้านผู้ใหญ่บ้านกำนัน ไปหยิบยื่นให้ผู้ที่เดือดร้อนนะ ห้ามไปเฮือนผู้ใหญ่บ้านเด้ ไปเฮือนผู้ใหญ่บ้าน พี่น้องผู้ใหญ่บ้านจักคนบัดนี้ เห็นบ่ คือบอกไว้เฮือนผู้ใหญ่แน่ว่า บ่ กูบ่อยากไป กูจักอยู่ผู้ใหญ่ ไปหาผู้น้อยผู้ใหญ่นำๆ ผู้ อีหลี ไปยื่นให้เขา เอาอาหารแห้งไปก็มีเรื่องได๋ น้ำท่วมเขา ไฟเขาตัดเนี่ย ไปต้มใส่มาม่า ไปเสียบปลั๊กใส่ บ่มี กลับมาวัด ให้แม่ครัวเฮ็ดกับข้าวสำเร็จรูปไปส่งใหม่ ปานนั้นได๋ ไปเห็นไหม ผู้เฒ่าสักไม้กระเท้า เอาปลายไม้ไผ่สักไม้กระเท้ามา คิดแล้วบัดนี้ ตายเหมือนผู้เฒ่าล้มไม้เสียบตายเด้อฮะ กลับมาขอบริจาคไม้กระเท้าไปแจกอีก น้ำลดบัดนี้ หอยเชอรี่ โอกาสที่เหยียบเปลือกหอยเป็นบาดเป็นแผล กลับมาเอารองเท้าบูทไปแจกอีก มันสิหมุนอยู่นี่ตลอด เอาข้าวสารไปให้ หวดข้าวลอยไปนำน้ำเราใส่บัดนี้ กลับมาหาหวดไปแจกอีก นี่บอก ไปถึงเลย จบ เรือจนได้ซื้อไว้ในวัด เพราะไปขอบรรเทาสาธารณสุข มันบ่ให้ มันเอาทำหนังสือมาระเบียบราชการ กูบ่เอาอ่ะ นักเข้าไปมันตอบว่า คนขับไม่มี อันตราย อย่าสู กูบ่เอาของสู มาซื้อเองเรือ รถน้ำก็มีในวัดนี่ ข้อยเคยไปยืมจังหวัด บ่ได้เว้าโทษเขาดอกวะ เอาน้ำมาส่ง โอ้ย มาหน้าบูดพุ่น ทิ่มปึ้งปังปึ้งปังเฮา บ้าว่ะ กูต้องมีรถน้ำในวัดกูว่ะ มีผู้ว่ารุ่นหนึ่งจนเว้าต่อหน้าข้อย ท่านคงไม่ง้อใครแน่นอน เพราะไปยืมสูต้องระเบียบราชการ ทำหนังสือมานั่นๆ คนขับก็หน้าบูดมา กูบ่ได้ไปยืมสูได้วะ บ่ได้ขอสูได้วะ มีรถน้ำในวัด รถกระบะก็มีในวัด อยากขนของอยากเฮ็ดหยังในวัด จบ ไปแจกฮอดเมืองลาว น้ำท่วมเขื่อนแตก ใส่หกล้อไป ฮอดเมืองลาว ฮอดอัตตปือ เมืองไทยเหลือแล้วบ่แม่น เมืองลาวเดือดร้อน ไปแจกเมืองลาว บ่ได้ไปด้วยตัวเอง ให้ครูบาไป จนมีพี่น้องทางเมืองลาว โรงเรียนนั่นโรงเรียนนี้มีหนังสือมา จัดให้ไป อุปกรณ์การเรียน อุปกรณ์กีฬา ไปบางโรงเรียนก็ถามครูเขา สูเจ้าคือบ่มีไฟฟ้าโรงเรียน เขาน้อยบ่ได้สอนหนังสือกลางคืน เขาตอบเฮา หน้าหงายมาพุ่น หน้าหงายมาพุ่น อีหลี สูเจ้าคือบ่มีไฟฟ้าโรงเรียนสูเจ้า เขาน้อยบ่ได้สอนหนังสือกลางคืน หน้าหงายมาพุ่น เห็นบ่ เขาประหยัด ต้องเข้าใจนะมัน มันก็อยู่ในเฮาฝึก กลับมาก็ต้องมาคิดว่ามันเป็นอะไร ปัญหามีหยัง มีหยัง มีหยัง ถึงมือผู้รับบ่ ไปแล้วมันเป็นประโยชน์จำใดแนวใด และมีหยังจำเป็นต่อไปเบื้องหน้า ยั่งยืนหรือชั่วคราว ยั่งยืนหรือชั่วคราว โครงการหยังก็ตามมันต้องยั่งยืน อย่าไฟลามทุ่งชั่วคราว วาบวาบจบ บ่ เปรต โอ้ย ตอนน้ำท่วมบ่ได้พัก ไปคู่มื้อ กลับ 3 ทุ่ม 4 ทุ่ม จนทหารมาขอไปนำ จะได้มุมกล้อง เอาไป ว่าพากูไป พาสูไปเจาะมุมแต่ละมุม มันก็อยู่นำเฮา หลังจากนั้นเฮาสบายใจบ่ เฮามีความสุขในใจเฮาบ่ เฮาเครียด เฮาทุกข์บ่ บ่ จบ มีก็ไป บ่มีก็นอนเว้นอยู่ อะไรเกิดเงาหลังก็หยุด แล้วก็ไป อย่าไปเดือดร้อนไปทั้งสิ้น ต้องฝึกนำเฮาพี้ ฝึกนำตัวเฮาพี้ เป็นผู้นำ มันก็ต้องนำตัวเองซะก่อน นำตัวเองให้เป็นแบบเป็นอย่าง จั่งไปนำผู้นั้นผู้นี้ เฮ็ดได้ส่ำใด เฮ็ดบ่ได้ส่ำใด สะสมไว้ มันมาของมันเอง เจ้าอย่าไปเดือดร้อน อย่าไปตกใจ บ่ได้ว่าฮั่งว่ามีเด้ ลางมื้อนี่บ่ได้เงินจักบาทในวัดนี่ กล้าเว้าเลย บ่ได้เงินจักบาท ค่าไฟกูสิมาทางใดเนาะ บ่ได้เดือดร้อน บ่ได้ไปทุกข์นำไผ ลางเทื่อเฮาไปยืมเงินนำผู้ใหญ่บ้านมาให้ค่าไฟ บ่มีอีหลีเด้ บ่มี บ่เกิน 3 มื้อ จากธนนัตมาจากเยอรมัน ธนนัตมาจากต่างประเทศมาฮอดแล้ว เอาไปจ่ายถูกจบ มันเป็นของมันเอง บ่ได้ไปขอเขา มนุษย์บ่เห็น เทวดาเห็น เอาง่ายๆ มนุษย์บ่เห็น เทวดาเห็น จบ แต่เฮาต้องสบายใจ เฮาต้องสุขใจ อย่าไปทุกข์ใจ อย่าไปหวังผลว่ามันสิได้หยังคืนมาบ่ บ่ มันมาเอง เรามีหยังเพิ่มเติม มีนะ กว้างๆ กว้างๆ ไว้ อาจจะครอบคลุมนะครับ ไป เอากำไร เอากำไร